ปี้พร พอดีปี้พรมาตอบ แต่ว่าบ่ได้ตอบคนฮ้อง เจ้า เลยบ่ได้คะแนนเน่อปี้พรเน่อ มีข่าว ประชาสัมพันธ์เนาะ ประชา สัมพันธ์เนาะ เนาะ ข่าวประชาสัมพันธ์ตี้ใก้จะเถิงนะเจ้า มีวันนั้น ก็สอบนักธรรมชั้นตรีก็วันตี้ 15 16 วันนี้เนาะ 17 18 เดือนตุลาคม 2564 เนาะ ก็เหลืออีก 2 วัน แล้วก็พรุ่งนี้ก็เห็นมีสลากภัตตี้วัดสวนดอกพระอารามหลวงเนาะ ไปร่วมงานได้เนาะ เจ้า มันมีตักบาตรเทโวก่อ ตี้นี่ ก็ยังไม่ ทางมหาลัยยังไม่ได้ติดต่อมาเนาะ ฟังแล้วจ้ะ เพราะว่ามันจะออกพรรษา ปกติก็จะเห็นติดป้ายที่หอนาฬิกาเนาะ เจ้า ก็อันอาจารย์ ศาสตราจารย์ ดอกเตอร์วิโรจน์ ส่วนใหญ่จะมาติดต่ออาจารย์พระครูเนาะ ก็วันตี้ 24 จะเป๋นงานกฐินของวัดจรินทร์นะเจ้า อันนี้พระมหาวิษณุ จารุธัมโมก็ฝากประกาศมานะเจ้า ต๋อนเจ๊าก็จะมีก๋าน เปิ้นฮ้องว่าหยังฮะ สืบชะต๋า โดยพระตี้เปิ้นสวดปาฏิโมกข์เก้ารูปด้วยกั๋นนะเจ้า เริ่มสัก 9 โมง 9 โมงป๋ายเนี่ย ประมาณนั้นเจ้า แต่กฐินเนี่ยน่าจะทอดสักแม่ตอนเนี่ยเจ้า แล้ววันตี้ 30 เดือนตุลาเหมือนกั๋นนะเจ้า วัดฝายหินของเฮานะเจ้า คุณผู้ฟังท่านไหนจะมาร่วมงานกฐินก็ขอเจิญนะเจ้า ของมหาวิทยาลัยเชียงใหม่นะเจ้า จะมาทอดกฐินประจ๋ำปี๋ทุกปี๋นะเจ้า ปี๋นี้ก็ประมาณบ่าย 2 โมง ประมาณนั้นนะเจ้า เณร เณร หยัง หยัง เณรจะไปวะ ตี้ปี้ว่าน่ะ เออ บ่ว่าเตื้อ บ่ว่า บ่มาเตื้อ บ่มาเตื้อ เพราะว่าโรคโควิดมันหนักอยู่ เปิ้นประกาศตั้งวันตี้ 15 ไปเถิงวันตี้เต้าใดอะ เปิ้นออกประกาศตะวาเนี่ย เออ วันเนี้ยกะ 15 วันเนี้ย 15 ตะวา อ๋อ ลืม ลืมเขียน 15 ตะวา วันนี้วันตี้ 16 เออ ลืม ออกประกาศไปแล้วนะเจ้า เพราะว่าเจียงใหม่มีติดโควิดกั๋นนักๆ เลยเนาะ ก็แยกย้ายกั๋นอยู่ก่อนเจ้า แยกย้ายกั๋นเอารอดนะเจ้า รวมกั๋นเฮาต๋าย แยกย้ายเฮาอยู่เนาะ วันนี้ก็ตามกำหนดการนี้เนาะ ตี้พระอาจารย์ธนวัฒน์ ธนวัตโก ภิกษุสังกัดวัดพระธาตุดอยสุเทพ ก็ได้ฌาปนกิจในวันที่ 16 ตุลาคม เวลา 13 นาฬิกา ณ สุสานบ้านดอยสุเทพเนาะ เจ้า ก็ได้เสียครูบาอาจารย์ไปท่านหนึ่ง แล้วเนาะ สำหรับช่วงต่อไป คุณผู้ฟังเจ้า ป๋นช่วงของพุทธประวัตินะเจ้า พุทธประวัติ ถ้าพุทธประวัติแล้วก็จะเป๋นนิทาน นิทานแล้วก็จะเป๋นอาหารพื้นเมืองนะเจ้า วิชาพุทธประวัติ ธรรมศึกษาชั้นตรี ถามว่า การออกบิณฑบาต การออกบิณฑบาตนี้เป็นพุทธประเพณี พระพุทธเจ้าตรัสกับใคร ก พระบิดา ข พระมารดา ค พระน้านาง ง พระสหาย การออกบิณฑบาตนี้เป็นพุทธประเพณี พระพุทธเจ้าตรัสกับใคร ก พระบิดา ข พระมารดา ค พระน้านาง ง พระสหาย เจ้า พระบิดาเจ้า พระบิดา แม่หยัง แม่จันติ๊บ แม่จันติ๊บเนาะ การออกบิณฑบาตนี้เป็นพุทธประเพณีเนาะ พุทธเจ้าตรัสกับใคร เจ้า พระบิดา แม่จัน แม่สม เจ้า เจ้า แม่สม มีสายมาทางสถานีเด้อ ต้องบอกมีสาย เจ้า เจ้า ตี้สองก็ตอบข้อ ก ไก่ พระบิดาเจ้า พระบิดาเหมือนกั๋น เจ้า เจ้า โอ้ แม่จันติ๊บ แม่สม ปี้ต้อง ใผจะตอบต่อไปเจ้า อา เจเจตอบ เจเจตอบเอาข้อหยัง ก ไก่ก่อ เอาหยัง ตอบไปเลย เสี่ยงดวง เออ ตอบได้เด้อ หนุ่มเจเจ ข้อ ก ไก่ก็ได้อะครับ ได้หมดเนาะ ครับ ขอให้ตอบมาก่อน เจริญพร ครับผม ลุงหนุ่ย อ๋อ ค ควายครับ ตอบเปิ้นๆ เนาะ ค ควายครับ พระน้านาง พระน้านางเนาะ ครับ เอ้า วันนี้ เออ นั่นเด้อ เออ วันนี้ผิดกลัว เจ้า พี่พรหายแป๊บว่ะ ผู้ช่วยนึกก็หายดู มาเลย มาเลย มีแถมกอตี้จะตอบเจ้า มีแถมกอ วันนี้ใส่ เลย แม่นวล นี่สายปะแหน วันนี้สายบาง การออกบิณฑบาตนี้เป็นพุทธประเพณี พระพุทธเจ้าตรัสกับใคร ก พระบิดา ข พระมารดา ค พระน้านาง ง พระสหาย หมดแล้วเนาะ เจ้า การออกบิณฑบาตนี้เป็นพุทธประเพณี พุทธเจ้าตรัสกับพระบิดา ข้อ ก ไก่ แม่จันติ๊บเลยเจ้า 2 คะแนน แล้วก็แม่สมได้ 1 คะแนน ปี้ตองได้เกิ่งคะแนนเจ้า ข้อต่อไป ข้อต่อไป นางปตาจาราวิกลจริต เพราะสูญเสียสิ่งใดอัน เป๋นตี้ฮักใด ก สามีและบุตร ข พ่อและแม่ ค พี่ชาย ง ถูกทุกข้อ นางปตาจาราวิกลจริต เพราะสูญเสียสิ่งอันเป็นที่รักใด เจ้า ตอบเจ้า เดี๋ยวลูก ก หัวเจ้า งองูเจ้า ถูกทุกข้อ เจ้า เจ้า แม่ พี่ แม่ ตอง อย่างก่อนพี่ พี่ตองเนาะ อ้าว สายต่อไป สายน้องไหม จันติ๊บบ่ได้ตอบเหมือนพี่ตองนะ แม่จันติ๊บตอบเสียผัวและลูก เนี่ย อ๋อ โอเค โอเค แม่จันติ๊บตอบเสียผัวและลูก เจ้า สวัสดีเจ้า เจ้า รับสายที่ไหน งองูถูกทุกข้อเจ้า โอเค งองูเนาะ เจ้า ตามเจ้า ฮะ เมื่อกี้พี่ตองตอบ ครับ ครับผม งองูเหมือนกันครับ อ๋อ เจ้า เจ้า งองูเน่อ งองู นี่แม่สมเนาะ พี่ตองตอบงองูเนาะ อ๋อ งองู ครับ พี่พรงองู ครับ พี่หนุ่ยงองู ครับ นี่แม่จันติ๊บคนเดียวตี้ตอบเสีย ลูกกับผัว เออ ตรงนั้น มันสมมติอะ จะทุกคนนะ มีแถมก่อ ถ้าบ่มีก็มา แม่มีอยู่แล้ว เจ้า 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 หนูก็งองูเน่อ งองูแม่สม สองสามรอบแล้วนะ สี่ห้ารอบ จ้ะ หัวดีต้า แม่สมนี่ใค่หัวดีแต๊ วิกลจริต หมายถึงมีความประพฤติหรือกิริยาผิดปกติเพราะสติวิปลาส เช่น เขาเป็นคนวิกลจริต ร้องไห้บ้าง หัวเราะบ้าง โดยไม่มีสาเหตุ เฉลยข้อตะกี้เนาะ หรือเป็นบ้าเนาะ ฮะ เฉลยแหละ นางปตาจาราวิกลจริต เพราะสูญเสียสิ่งใดอันเป็นที่รัก สามีและบุตร พ่อและแม่ พี่ชาย งอ ถูกทุกข้อ งอ ถูกทุกข้อเด้อ งองูเจ้า พี่ตองได้ 2 คะแนนเจ้า พี่พรได้ 1 เจ้า ไอ้หนุ่ยได้เกิ่งเจ้า จันติ๊บมาก่อนแต่ผิดนะเจ้า ข้อต่อไปบ่ ข้อต่อไป วิชาพุทธประวัติ ธรรมศึกษาชั้นโท ระดับมัธยมศึกษา ข้อที่ 20 ถามว่า พระนางเขมาทรงมีผิวพรรณดังสีทองเลื่อมลือ ประดุจสิ่งใด ก แววหางนกยูง ข ดวงตาเนื้อทราย ค แสงแห่งจันทร์ ง พยับแดด พระนางเขมาทรงมีผิวพรรณดังสีทองเลื่อมลือประดุจสิ่งใด เอ้า ข้อ ค เจ้า ข้อ ค เจ้า แม่จันติ๊บ ข้อ ค ควาย เออ ตอบมาได้เลยนะเจ้า เจ้า เจ้า แม่พร ค ควายเหมือนกั๋นเจ้า เจ้า ต้องปู๊นก่อนนะเจ้า โอกาสเนอะ ต้องปู๊นนะ ครับ ก ไก่ ก ก ไก่ เจ้า งอ งู เจ้า เจ้า ขอฟังเจ้า เจ้าแม่ แม่บุญ เจ้า มีแหมก่อตี้จะตอบข้อนี้เจ้า พระนางเขมาทรงมีผิวพรรณดังสีทองเลื่อม ลือประดุจสิ่งใด ก แววหางนกยูง ข ดวงตาเนื้อทราย ค แสงแห่งจันทร์ ง พยับแดด ได้เวลาพอสมควร ตอบว่าแววหางนกยูง โอ้ พระนางเขมาทรงมีผิวพรรณดังสีทองเลื่อมลือประดุจแววหางนกยูง ก ไก่ ถูก ลุงหนุ่ย หนุ่ยอยู่คนเดียวเจ้า ขนาดเลย ตำนานลุงหวีอ่ะ เออ ปลุกจริง อยู่คนเดียวเจ้า โอ้ ตรงนั้นผิดหมดเนอะ ตำนานหนุ่ยนี่เก่ง ปลุกแป๊กเลย โอ้ ได้ 2 คะแนน นอกนั้นบ่ได้สักคะแนนเนอะเจ้า ต่อ เพราะว่าต้องไปตอบคอควายหมดเลย เออ จะมาทักท้วงนี่ เจ้า ว่ามา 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 ว่ามาเลย แม่ ตอบมาเลย ตอนนี้อยู่หน้าไมค์แล้วเด้อ หน้าไมค์นะเจ้า เออ ไม่ใช่ อยู่ไหน อ๋อ พระอาจารย์นิพนธ์ ลุงหนุ่ยมั่วหรือเปล่า ลุงถูกอ่ะ ฮะ ลุงหนุ่ยจะมั่วถูกกันเนาะ ลุงหนุ่ยอ่ะ มั่วหรือเปล่านี่ อิหยังก็ ถามว่าลุงหนุ่ยมั่วหรือเปล่า ถึงได้ตอบถูก ว่า มั่วเกินไปมั้ง หนุ่ยไม่ชอบกอไก่ กอไก่ก็โงกฉายาของเปิ้นลูก อันนี้ได้มา ได้มากู้ฮ้อง กู้ฮ้องว่าแวว แววเหมือนหงส์ แต่นี่คงว่าถูกอะ ฉายา ฉายาไอ้หนุ่ยมันตึงกอไก่ก็โงกลูก ตึงเป๋น อันนี้ อันนี้ตู้ลุงทองก็ว่าไม่ต้องมาหรอก เนี่ย แววตาเหมือนหางนกยูง เหมือนนกยูงอะ อ๋อ ใช่ โอ้ แต่มีจ๋ำได้ก็เป๋นประโยชน์นะ เนาะ จ๋ำได้ก็เป๋นประโยชน์กับตั๋วเก่า เจ้า ข้อต่อไป พระนางเขมาทรงบรรลุเป็นพระอ อรหันต์ในอิริยาบถใด ก ยืน ข เดิน ค นั่ง ง นอน พระนางเขมาทรงบรรลุเป๋นพระอรหันต์ในอิริยาบถใด ก ยืน ข เดิน ค นั่ง ง นอน เอ้า ศรัทธาญาติโยมตอบแม่ อันนี้ วิชาพุทธประวัติ ธรรมศึกษาชั้นโท ระดับมัธยมศึกษา ตังเป้มาก่อน เจ้า แม่ ตังปุ้นมาก่อนเจ้า ก ไก่ ก ครับ ก เจ้า เจ้า ยืนเจ้า ข้อไหน ข้อ ข ยืนน่ะ ก ไก่หรือเปล่า น้องไหม ก ไก่ ยืน โอ้โห ข ข นอนสิ ก ไก่ ก ไก่ น้องไหม ก ไก่ เจ้า ยืน ข ไข่ เดิน เออ ถ้าจะอ่านเนาะ นั่ง นอน เออ เอา มาพร้อมเดียวกั๋นเนี่ยได้ดี เอาปุ้นก่อน ก ไก่กับ ก ไก่นั่นเด้อ อันนั้น ตางไหน เอายืนเนี่ย ตางไหน ก ไก่ ตี้สอง เออ เจ้า จะจนกั๋นนะ ก็น่าก้า หน่วยน่ะ ก ไก่ เจ้า ก็จนกั๋นเบิบเบิบเดียวนี่ ก ไก่กับ ก ไก่ ถ้าเต้าก็เต้ากั๋นหมดเน่อ นี่นะ บ่ย้ายกั๋นนะ เดี๋ยวนี้เป๋นว่าข้อนี้มั่วกั๋นหมดเนาะ เจ้า ตอบเจ้า ข ไข่เจ้า ข ไข่เนาะ เจ้า เจ้า แยกย้ายกั๋นตอบเลย เผื่อฟลุก เผื่อฟลุก ไป ไป อ่อน อ่อน อะหยังหูตอบแตนฮอด เจเจ ข้อไหน อ้อ เจเจ ตอบเลย ตอบเลย เร็วๆ ข้ออัน ข ไข่ก็ได้ครับ เอาข้อใดก็ว่าไปเลย หื้อมั่นใจ๋ไปเลย เออ ข ไข่เนาะ ครับ อีกอะ อ่ะ จ้วยกั๋นตอบไป เจ้า ฮัลโหล เจ้า ข ไข่ ข ไข่ นั่ง ฮะ ข ไข่ นั่งใช่ไหม นั่งเนาะ เออ นั่ง นั่ง เจ้า หลวงตากฤษตอบ ข ไข่ สวัสดีเจ้า ทวนคำถามสักหน่อยเด้อ คำถามทวนหน่อย วิชาพุทธประวัติ ธรรมศึกษา ชั้นโท ระดับมัธยมศึกษา ข้อที่ 23 ถามว่า พระนางเขมาทรงบรรลุเป็นพระอรหันต์ในอิริยาบถใด พระนางเขมาทรงบรรลุเป็นพระอรหันต์ในอิริยาบถใด ก ยืน ข เดิน ค นั่ง ง เดิน ง นอน ขออภัย ก ไก่ ยืน อะไรนะครับ ก ยืน ข เดิน ง นั่ง ค นั่ง ง นอนครับ ง นอน อ้าว ศรัทธาญาติโยม อ้าว อันใดแต่กี้นะ มัน มันสับสนกั๋นนะ บ่เดี๋ยวนะ ก ยืน ข เดิน ค นั่ง ง นอน ยืนเดินนั่งนอน เนาะ ฮะ ยืนเดินนั่งนอน นะครับ ยืนเดินนั่งนอน เจ้า สี่ ขอไข่นี่ สี่ คือ อิริยาบถ เดินเนอะ เดิน เจ้า ข้างในเอาข้ององูนะครับ งองูเนาะ ครับ ไอ้เต่าตังดอกแดงก่อ ครับ ฟังอยู่ครับ ฟังทุกวันนะครับ โอ้โห เจ้า ขอบคุณเจ้านักเจ้า ไอ้บ่าวดอกแดงเปิ้นฟังอยู่ แต่ว่าบ่ได้ตอบมา เจ้า ขอบคุณเจ้า ว่าเปิ้นหายไปไหนนะ เอางองูเหรอ นี่นะ เจ้า เออ แม่ละปูนก็ว่างองูนี่น้องหมาย เจ้า เจ้า ขอบคุณเจ้า เจ้า ไอ้บ่าวดอกแดงก็บ่ใจ้ธรรมดาเน่อ เก่งตังพุทธประวัติธรรมะนะเจ้า เขาก็ว่าเปิ้นหายไปไหน แต่เปิ้นก็บ่หายนะเจ้า ได้เวลาพอสมควร พระนางเขมาทรงบรรลุเป็นพระอรหันต์ในอิริยาบถยืน กอไก่ โอ้ ไอ้หนุ่ย หนุ่ย ไอ้หนุ่ยได้แหมแล้ว ได้แถม ก็ใผโตยมา ปี้ต้อง ครับ ก็ใผ แม่พรก่อ ตี้พัดกั๋นไป เอาเน่อ ใผโตยมาแหมคนน่ะ เพราะว่ามันตะกี้นะ ไม่มีหนุ่ย ขอยืนยันมา ยืนยันมาโตยเจ้า ไอ้หนุ่ยมา แล้วก็ เดี๋ยวก่อน ไอ้หนุ่ย แล้วก็ปี้พร แล้วก็ปี้ซอง อ๋อ ไอ้ หนุ่ย เจ้า ปี้พร ปี้ซอง อ๋อ ตี้ตอบกอไก่นะ เจ้า เจ้า โอเค เจ้า โอเค มาตี้จ้วยกั๋นนะเจ้า นั่นแหละ ไป จ้วยกั๋น จ้วยกั๋น เพราะว่ามันหลายคนนะ ถ้ามันมีสองสายตวยเนาะ มันสองสาย มันมากวมกั๋น มันมากวมกั๋นตวย ไอ้หนุ่ย ปี้พร แล้วก็ปี้ต่องนะเจ้า โอ้ วันนี้ไอ้หนุ่ยฟุก แน่ ก๋านหางนกยูงเฮาก็ว่าฟุกกั๋นนะ ข้อนี้ก็ฟุกละ มาก่อนเปิ้นเจ้าโลกมาก็ใส่เลยกอไก่อะ กำนันหนุ่ยต้องโบนน่ะ อย่างละหวอยก้า ไม่รู้เนอะ นี่นะ โบนไข่ต้ม เออ เจ้า หมดแล้วเน่อ หมดละ หมดละ หมดเวลาของพุทธประวัติละ อันพูกเอามาต่อธรรมะแล้วกั๋น โอ้ เจ้า โยมหนุ่ยนี่ฟุกเนาะ อะ โยมหนุ่ยนี่ฟุกเนาะ เจ้า ฟุก ตอบได้ โลกมาได้แล้วอะ ก็นั่นเนาะ นั่นเนาะ นั่นเนาะ เปิ้นนะ ก็เพิ่งเคยเจอเนาะ คนอย่างโยมหนุ่ยนี่นะ เป๋นคนอุดมภูมิ เดี๋ยวกดมาตัน เจ้า เต้นนี่บ่ฮู้จัก ขนาดอันกากับนกยูงยังตอบบ่ถูกเลย เจ้า นี่ก็ตู้ห้องมาแล้ว ยืนน่ะ อลานน่ะ ตุ๊ลุงทอง ตุ๊ลุงทองภาคสองครับ ตุ๊ลุงทองป่วยก่อนแฮง 4 คะแนนแล้วบ่ เดี๋ยวนี้ อันนี้ตุ๊ลุงทองภาคสองครับ นะ ต้องตุ๊ลุงทองภาคสอง มาแบบโวยแล้วก็ได้ด้วยนะ เจ้า ต่อไปจะเป๋นก๋านเล่านิทานเนาะ ก๋านเล่านิทาน ขอบคุณแม่ตังตะปูนนะเจ้า ไอ้บ่าวดอกแดงตี้ยังฟังกั๋นอยู่นะเจ้า แม่บัวเขียวตี้ยังฟังกั๋นอยู่นะเจ้า ตังแม่วรรณาตวยก็คงจะฟังอยู่ แต่ว่าบ่ได้โทรเข้ามานะเจ้า ไปห้องใครเนาะ ต่อไปเป๋นก๋านเล่านิทานเจ้า มาแล้วเจ้า แต่เจ้าแม่เพ็ญ แม่เพ็ญเปิ้นฝากมา มาดีใจ๋กับปี้ชิดสมัยคนงามเฮาเหมือนกั๋นนะครับ ว่าใย หื้อกำลังใจ๋ปี้ชิดสมัยคนงามตี้บ้านดอนตาลหื้อกำเน่อ ไอ้หลอก อ๋อ จ้ะ จ้ะ ครับ ถ้าเปิ้นอยู่ตางเฟซตางไลน์เนาะ เฮาก็สวัสดีตางแม่เพ็ญนะเจ้า สวัสดีแม่เพ็ญตวยนะเจ้า คนดูตางไลน์ เอา เล่านิทานได้เลยครับ มาแล้ว ช่วงของการเล่านิทาน ศรัทธาญาติโยม ถ้าอาตมาเล่าแล้ว ก็ญาติโยมก็ อาตมาจะเปิดหื้อวิพากษ์วิจารณ์กั๋นนะ เรื่องนี้ คือโหวตหื้อลองวิพากษ์วิจารณ์เข้ามา ตี้เบอร์ของปี้พิสมัยปู้นเน่อ เบอร์ของปี้ เบอร์ตั๋วเก่าก็ได้โล เบอร์ตั๋วเก่าอันตี้สองน่ะ เบอร์ของสถานีก็ได้ มันจะง่ายดี เบอร์ของอันปี้พิสมัยก็ได้ ถ้าว่าอาตมาเล่าจบก็ ให้ญาติโยมแสดงความคิดเห็นกั๋น เนาะ ว่าเรื่องนี้มันไปอย่างใดอี้นะเนาะ ขนาดวันนั้น เลยวันนั้น ปี้เฮาบอกว่าจะ มันจะฮับนี่อย่างนี้ เฮาจะย่ำ ได้ข้องจะย่ำ ก็เหรอ ก็ไปเฮาย่ำอยู่แล้วกั๋นนะ ก็มาต่อกั๋นเนาะ วันนี้เรื่องของ แต๊ว่ะ แต่ย่ำแล้วแฟ้นแต๊ว่ะ ได้ก่ะ นางอุทรา เต่าน้อยอองคำ เนี่ย วันนั้นอาตมาได้เล่ามาถึงว่า นางมิจฉาลีผีสือ นางมิจฉาลีนี่ก็ไป เวลาตี้ปู่เศรษฐีเอาอันป๋าใส่เต๋มข้องแล้ว ก็เอามาหื้อเมียตี้บนเฮือ นะ เอามาหื้อเมียตี้บนเฮือ ปรากฏว่านางมิจฉาลีเนี่ย กิ๋นป๋าหมดข้อง เมื่อกิ๋นป๋าหมดก็ยู้ ยู้ข้องเข้าไปหานางอุชุจิตา บอก ปี้ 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 ฟังนี่ก่อนเนาะ เนี่ย พอปู่เศรษฐีมาหันเข้าใส่ก็บอกว่า โอ้ อะอย่างใดเนี่ย ข้องของอุชุจิตายังบ่มีป๋า ข้องของมิจฉาลียังว่ามีป๋า นางมิจฉาลีนี่ก็บอกว่า นางอุชุจิตาเอาไปกิ๋น เนี่ย นางอุชุจิตาก็บอกว่าข้องนี่เป๋นข้องของน้องมิจฉาลี นางมิจฉาลีนี่บอกว่าบ่ใจ้ ข้องของน้องบ่ใจ้อย่างอี้ ข้องของน้องคือตั๋วนี้ ปู่เศรษฐีกล้าโทษด่าว่าตี๋นางอุชุจิตาด้วยกำหยาบคาย แล้วก็ไป จื้อเขาติดเอาแต๊ จื้อของใผของมันแต๊ แล้วก็งมป๋ามาแถม มันบ่หมายไว้เนาะ เจเจเนาะ พอไปงมป๋ามาเป๋นครั้งตี้สอง เอามาหื้อเมียตึงสองนั้นนะ สองข้อง นางมิจฉาลีเนี่ย ก็ไปกิ๋นป๋าตี้ข้องตั๋วเก่าแถม จ๋นหมด แล้วก็ยู้ข้องไป ปี้ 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 ฟังนี่ก่อนนะ เนี่ย ก็บ่ฮู้ว่านางอุชุจิตานี่จะไปฮับเยียะหยังเนาะ ไปเฮา เฮาจะ อ๋อ บ่ใจ้นะ เฮาจะโจ้งลงป้อนะ อย่างตี้อันปี้พิสมัยว่านั่นเนาะ เออ เฮาตึงบ่เอาดู เออ นางนี่ก็บ่ฮู้ว่าไปฮับอะหยัง เออ เรื่องนี้อาตมาเกยเล่ามาเตื้อนึ่ง สุมาเน่อ ศรัทธาญาติโยมตังปู๊นน่ะ ตังน่านปู๊นน่ะ อี่ป้อขอสุมาหน่อยเน่อ ก็มันจะฮับอะหยังมัน ก็มันจะว่าเหง้า ล่ำเหง้า อ๋อ ว่าสุมานะ ก็มันจะว่าเหง้าอะนะ ฮับอะหยังอะ อันนี้อาตมาเกยเอาไปเล่าเนาะ ทีนี้ก็ ปู่เศรษฐี เอาไปเล่าคลื่นไหนครับ ก็คลื่นเฮา คลื่นต๋อนนั้นคงจะ ต๋อนนั้นก็คลื่น 98 นี่แหละ ทีนี้ก็เพราะว่านาง ปู่เศรษฐีขึ้นมาผ่อ อ้าว อุชุจิตตาหายแถมแล้ว ป๋าหายแถมแล้ว บ่ใจ้ข้องของน้อง เป๋นข้องของน้องมิจฉารี อ๋อ บ่ได้ ข้องของน้องอะมีนี่ อันนี้ของอี่ปี้นะ อี่ปี้กิ๋นป๋าดิบเนี่ย ปู่เศรษฐีก็ด่าก็ตี๋นางอุชุจิตตาแถม แล้วหาว่า เออ เป๋นผีสือ เป๋นผีกะ ผีพาย กิ๋นของดิบของแดง เดี๋ยวแถมเตื้องเน่อ แถมเตื้องนี่ฮู้ผล เนี่ยนะ เป๋นก๋านตัดสิน ก็ไปงมมาแถม พองมมาแถม นางมิจฉารีนี่ก็เยียะอย่างเก่า ก็คือกิ๋นป๋าดิบอย่างเก่า กิ๋นป๋าในข้องของตั๋วเก่า แล้วก็โยนข้องไปหื้อเปิ้น อันเนี้ยเฮาก็เฮ็ดว่านางอุชุจิตตานี่มันจะฮับเยียะหยังเนาะ มันจะบอกขว้างลงน้ำหมดท่าเนาะ เออ ทีนี้ปู่เศรษฐีขึ้นมาผ่อ โอ้ มิจฉารีนี่ข้องเต๋ม อุชุจิตตามันบ่มีป๋าเลยอะ นางอุชุจิตตาจะอู้อย่างใด อู้หื้อฟังอย่างใด อย่างใดปู่เศรษฐีตึงบ่ฟัง กูนี่กิ๋นแหนงได้เอาเมียผีกะผีสือ เอาเมียกิ๋นดิบกิ๋นแดง ว่าแล้วก็เอาไม้พายฟาด ฟาดนางอุชุจิตตา นางอุชุจิตตานี่ก็เลยต๋าย เมื่อต๋ายก็เอาจิตวิญญาณไปเกิดในเต่า เป๋นเต่าน้อย เรียกว่าเต่าน้อยอองคำ หรือว่าเต่าน้อยกระดองทอง นี่เนาะ ถ้าเฮาอู้เป๋นภาษาภาคกลางก็เต่าน้อยกระดองทอง ทีนี้ ปู่เศรษฐีก็ โอ้ มิจฉารี น้องนี่เป๋นคนดี อี่อุชุจิตตานี่มันบ่ดี ในตระกูลมันนะ โคตรมันสุมาเน่อ โคตรเหง้า ตระกูลเหง้า ปี้กิ๋นแหนงได้เอาปะโถ่ ไอ้เหรอ เออ ได้เมียเป๋นผีกะผีสืออย่างอี้ เฮาบ่เลี้ยงมันไว้ ปากมันเนาะ เป๋นเฮานี่ เฮาดมปากมันก็ฮู้ลูก เออ ใค่ดม คนใดใค่ฮู้ว่า คนใดกิ๋นป๋า กิ๋นบ่กิ๋นนี่ดม แค่ได้ว่าดมปากมันก็ฮู้แล้วแหละ ฮู้ออกมาลูก พอเรียบร้อยแล้วก็บอกว่า อ่ะ ไป มาม้าตี้บ้าน ป๊าป๊าฮักมาม้าคนเดียวนี่เหรอ ปู่เศรษฐี ห่านี่นะ เอามาเล่าเมื่อใดก็ใจ๋ขึ้นหอก ป๊าป๊ารักมาม้าคนเดียวนะ มาม้าเป็นขวัญใจของป๊าป๊านะ นี่เหรอ ทีนี้ก็พายเฮือปิ๊กบ้าน นางอุทราก็โล่นเข้าไปฮับ ถามว่า โอ้ ป้อมาแล้ว ป้อมาเหอะ แล้วแม่ของน้องมีไหน อันนี้เอามาเล่ากั๋นต๋อนตี้สองแล้วนะ เข้ามาต๋อนตี้สองละ อัน แม่ของน้องมีไหนป้อ เออ กูบ่ฮู้เน่อ แม่มึงไปแจ้ร่อนตางใดก็บ่ฮู้ กูบ่หัน โอ้ บ่หันได้จาใดป้อ เพราะว่าป้อแล้วก็แม่อุชุจิตา แล้วก็แม่มิจฉารีไปตวยกั๋น บ่ใจ้กา ก็ไปตวยกั๋น กูจะอยู่ตวยกั๋นอู้ เออ มึงจะมาถามหยังนักอีหล้า นี่เหรอ ปู่เศรษฐีนี่นะ มึงจะไปถามหยังนักอีหล้า แม่มึงอะ มันไปแจ้ร่อนแจ้ต๋ายไหนก็บ่ฮู้ เออ แล้วแม่มิจฉารีหันก่อ แม่ของน้องไปไหน กูก็บ่หันอีเฮ้ย เอ๊ะ หมู่นี้วอกดีเด่นหมดอะนี่ เฮาว่าเฮาจะบ่ว่าแล้วนะ อดก็บ่ได้นะ วอกดีเด่นนั่นน่ะ มาตรฐาน วอก ยังอดบ่ได้กา อดบ่ได้ ขอสุมาต้านอาจ๋ารย์วิศวัตรตวยเน่อ ถ้ามาเล่าเรื่องอย่างอี้นะ มันตึงใจ๋ขึ้นไปเตื้อไปเตื้อ อ่ะ ทีนี้ก็ โอ้ แม่ของน้องไปตี้ไหน ใผก็บ่ฮู้ แม่มิจฉารีก็บ่ฮู้ ป้อก็บ่ฮู้ ก็กูบ่ฮู้ แล้วมึงจะถามอะหยัง จะถามเรื่องอะหยัง จะถามด้วยเหตุใด ทีนี้นางมิจฉารีแต่งเอาป๋าไปจี่ เอาป๋าไปจี่แล้วก็แต่งบีบหื้อเป๋นกำ บอกว่า อุทรา ลาเฮ้ย กิ๋นไปก่อนเต๊อะลูก กิ๋นข้าวไปก่อน เดี๋ยวแม่ก็มาเนาะ แต่งอู้แต่งจ๋า เนี่ยกะ เมินเข้าเมินเข้าก็จ๋ำนางอุทราเนี่ย ไปเลี้ยงงัว บอก อีหล้า มึงไปเลี้ยงงัว อันอีสามาบ่ต้องไปละ สามามันเป๋นละอ่อนน้อย อีหล้ามันใหญ่แล้ว หื้อมึงนะไปเลี้ยงงัว นางอุทรานี่ก็ไปเลี้ยงงัวตึงวันตึงวัน มีอยู่วันนึ่งก็ได้ยินเสียง อยู่ตี้สระน้ำ บอกว่า อุทรา มานี่ก่อนลูก อุทรา มาหาแม่นี่ก่อน นางอุทราก็เหลียวไปเหลียวมาเนาะ โอ้โห ผีหลอกเมื่อวานกะ มันเป๋นใผเนี่ยมาฮ้องเฮา แล้วก็มาจ๋าเป๋นลูก เดี๋ยวไปหอน ทีนี้ก็ได้ยินเสียงว่า อุทรา มานี่ก่อนลูก มาหาแม่นี่ก่อนลูก นางอุทราก็เหลียวไปเหลียวมาก็ไปหันใส่เต่าน้อย ก็ถามว่า เออ เจ้าเต่า เจ้าฮู้จักข้าตวยกะ แล้วเจ้าจ๋าข้าว่าจาใดก่อ เออ มานี่ก่อน แม่จะเล่าหื้อฟัง แม่จะเล่าหื้อฟัง นางอุทราก็ เอ๊ะ จาใดเจ้าเต่า เจ้ามาจ๋าเจ้าเป๋นแม่ แล้วมาฮ้องข้าว่าเป๋นลูก เจ้าเป๋นใผตี้ไหน กำเดียวแม่จะเล่าหื้อฟัง นางอุชุจิตาในคาบของเต่าน้อยนั้นก็เล่าตั้งแต่ต้นจ๋นจบ หื้อนางอุทราฟัง นางอุทราก็ไห้ บอกว่า ป้อใจ๋ฮ้าย แม่มิจฉารีใจ๋ฮ้าย โอ้ เป๋นว่าอย่างอี้กะ ฆ่าแม่โดยตี้แม่บ่มีความผิด อ่ะ นางอุชุจิตา หรือว่าแม่เต่าน้อยนี่ก็เปียผม มัดผมหื้อนางอุทราตึงวันตึงวัน มีอยู่วันนึ่งก็หลังจากตี้ค่ำมาแล้วก็เอางัวเข้าบ้าน ไล่งัวเข้าบ้าน เมื่อนางอุทราเอางัวมัดตี้แหล่งแล้ว นางมิจฉารีนี่ก็เข้าไปถาม อีหล้า ใผมัดผมหื้อมึง นางอุทราก็บอกว่า โอ้ อันปี้เกี้ยวปี้คำหมู่เลี้ยงงัวนะกะแม่ เขาอันมัดผมหื้อน้อง นางมิจฉารีนี่ก็เลยไปถามปี้เกี้ยวปี้คำตี้ไปเลี้ยงงัวนะ ถามว่า โอ้ อี่เกี้ยวอี่คำ สูเขามัดผมหื้ออี่หล้ากา นางสองคนนั้นก็บ่ได้นัดหมายกั๋น บ่ได้มัดลู บ่ได้มัดลู เจ้าเขาบ่ได้มัด เจ้าก็นึกว่าแม่มิจฉารี นึกว่าแม่นายมัดผมหื้อมันอี้ บ่ได้มัด กำนั้นนางมิจฉารีก็ถามว่า อี่หล้า ใผมัดผมหื้อมึง นางก็บอกว่า น้องมัดคนเดียว ก็ถูกนางมิจฉารีเนี่ยฟาด ถูกนางมิจฉารีเนี่ยเฆี่ยน มึงบอกมาว่าใผมัดผมหื้อมึง ใผเป๋นคนมัดผมหื้อมึง บอกมาบ่าเดี่ยวนี้ ถ้ามึงบ่บอกมึงต๋าย ต๋ายวันนี้ ป๊าป๊า ป๊าป๊าช่วยมาม้าด้วย อี่หล้ามันจุหัว มันจุหัวมาม้า ป๊าป๊าช่วยหน่อย หา มันจุอย่างใด มันบอกว่าคนอื่นมามัดผมหื้อ บ่าเดี่ยวนี้นะ ถามมันก็บ่บอก ปู่เศรษฐีก็บ่ตันอย่างละ เปียค้อนเข้ามาก็บุกนางอุทรา มึงจุเมียกูกา มึงต๋ายกูยังบ่เสียดายเต้าเมียกูเน่อ เมียคนนี้กูฮัก แม่มึงเนี่ยกูบ่ฮัก เจื้อมันบ่ดี เปิ้นต๋ายแล้วไปว่าหื้อเปิ้นกั๋นอยู่นะ ป๊าด แต่ เออ มันออกมาเป๋นตั๋วเป๋นตี๋นสักกำเหรอ จะตะบันหน้ามาอย่างกำเหรอ ขอเป๋นเนี่ยปู่เศรษฐีนะ ยืนส่องหน้านะ เขาจะฮ้าวละ โคตรฮอก เรียกว่าใจ๋ขึ้นนะ ใจ๋ขึ้นกะ ปู่เศรษฐีก็ปู๊ตี๋นางอุทรา ฮะ มึงจุกะ มึงบอกมาว่าใผมัดผมหื้อมึง เดี๋ยวก่อนน้องจะบอกหื้อ แม่มัดผมหื้อน้อง แม่ไหน แม่อุชุจิตา แม่ต๋ายไปเป๋นเต่าน้อยอองคำ อยู่ในสระน้ำปู๊น ป้อกับแม่อะ ป้อกับแม่มิจฉาลีฆ่าแม่ของน้องเนี่ยหยัง หา มึงมาโต้ษใส่กูกะอีลา บ่าเดี่ยวนี้มึงมาโต้ษว่ากูกับป้อมึงเนี่ยฆ่าแม่มึงกา ป๊าป๊า หนูไม่ยอม เนาะ อันเนี้ยบอกเนี่ย ป๊าป๊า หนูไม่ยอม เนี่ยเหรอ บอกดีเด่นกะ เออ มีหยังกะมาม่า อ๋อ ปออีลาเนี่ย มันมาหาว่าเฮาตึงสองฆ่าแม่มันว่ะ แฮ อีลา มึงมาว่าอย่างอี้กะ ได้กั๋นนะกะได้ตึงเตะตึงตี๋นางอุทรา เอาว่า แม่มึงไปอยู่ไหน ก็แม่ไปเกิดเป๋นเต่าอยู่ในสระน้ำหั้นนะ ป้อกับแม่มิจฉาลีฆ่า โอ้ อีนี่จะเอาคอกมาใส่กูลูนี่ ลุมกั๋นบุบ ลุมกั๋นตี๋ นางอุทรา ศรัทธาญาติโยม น่าเอ็นดูน้องอุทรา อ้าว กิ้งกะลอบกะลอบ เนี่ย มิจฉาลีผีสือนี่มันฮู้แล้วว่านางเต่า ฮู้ว่านางมิจฉาลีนี่ นางอุชุจิตาไปเป๋นเต่า นางมิจฉาลีนี่ก็กึ๊ดวางแผน อ๋อ อีอุชุจิตา มึงนี่ยังบ่ต๋ายแต๊เต๊อะอี้ ขนาดว่าผัวกูฆ่ามึงต๋ายแล้ว มึงยังกลับก๋ายไปเป๋นเต่า กำเดียว กูจะต้องเอามาแก๋งกิ๋นหื้อได้ นั่น กูจะต้องเอามึงมาแก๋งกิ๋นหื้อได้ กูจะบ่หื้อมึงได้เหลือซากแม้แต่น้อยเดียว อย่าได้ได้ กูจะฆ่ามึง กูจะข้ามขาราวีมึงเถิงตี้สุด นางมิจฉาลีนี่ก็เลยมากึ๊ดใจ๋จะวางแผนอย่างใดตี้จะได้กิ๋นแก๋งเต่า อ๋อ ติ๊กต๊อก ติ๊กต๊อก นึกออกแล้ว นึกออกแล้ว เขาต้องทำเป๋นไข้ เป๋นไข้แล้วก็ทำเป๋นผีเข้า ปู่เศรษฐีมันตึงเอาใจ๋เฮา มันตึงจะไปเอาเต่ามาแก๋งหื้อเฮา อี้ลู่ อ่า ลอ มันอย่างอี้ลู่ เนี่ยนี่ เนาะ ทีนี้ปรากฏว่า เนี่ยมิจฉาลีนี่ก็วางแผนตั๋วเก่าก็เอาละ บ่กิ๋นข้าวกิ๋นน้ำละ อยู่ไหนสั่นย่อง ย่อง ย่อง อ๋อ ปู่เศรษฐีเปิ้นเริ่มไปไหนแล้วลอ แม่ แม่เป๋นหยังอ่ะ แม่เป๋นหยัง บอกคือป้อลอ บ่สบายแหม เนี่ย แต่งสั่นเนาะ แม่เป๋นหยังอ่ะ โอ้โห เป๋นไข้ ไข้วอกมานะกะ วอกอะหยัง วอกดีเด่นกะ ไข้วอกมานะเนาะ ไปฟังกำมันหั้น อันแม่กิ๋นข้าวบ่ กิ๋นบ่ได้ แต่งฮะ แต่งหวะ เอลอ แต่งกิ๋นหยังบ่ได้ เอาข้าวมาป้อนก็กิ๋นบ่ได้ แต่งบ่ลืนข้าวเนาะ เออ วับ เนาะ โขดเข้าไปหอ แต่งบ่กิ๋นข้าวบ่กิ๋นน้ำ เอลอ กวับใส่ ซอยตี้ไหนมัน กวับใส่ตะกางกะ สักกำเดียวเอาแล้วลอ แต่งสั่นย่อง ย่อง ย่องลอ สักกำเดียวแต่งสั่น นี่ ลอ ปู่เศรษฐีนะ แต่งงอมเข้าไปลอ แม่ แม่เป๋นหยังแม่ บ่ใจ้แม่มึง เนี่ย โอ้ อันนี้ใผอ่ะ เออ อันนี้เป๋นผี จะมาเอาอี่นี่ไป กูจะเอามันไป แต่งบีบคอตั๋วเก่า โอ้โห จะไปเยียะหื้อเมียข้าเน่อ จะไปเยียะหื้อเมียข้าเน่อ ถ้าจะได้เอาข้าไปก็แล้วกั๋น ขอเว้นเมียข้า บ่เอา มึงมันเฒ่าละ บ่เอา กูจะเอาอี่นี่ไป เนี่ย โอ้ จะไปเอาเมียข้าไปเน่อ หาได้บีบคอตั๋วเก่า ก็ย่อมปล่อยมันบีบ มันบ่ใจ้ผีแต๊ กำเดียวมันก็เจ็บคอ มันก็สวะอาจ๋ารย์เนาะ มันบ่ใจ้ผีแต๊หรอก มันบีบกำเดียวอะนะ เออ มารยาต๋าเหลือกหรอก โอ้ ต้องก๋านอะหยัง ลุกไหนมานี่ ลูกโหนตะวันตกแจ่งออกมา มันมีว่าตะวันตกแจ่งออกอะ ลูกโหนว่าตกแจ่งเหนือแม่ ต้องก๋านอะหยัง ต้องก๋านจีวิตอี่ตั๋วนี้ กูจะเอามันไป โอ้ จะไปเยียะนะ แต่งไหว้หรอก ปู่เศรษฐีนะ แต่งไหว้ ไหว้เมียมันกะงอบกะงอบ โอ้ แต่จะไปเอาเมียข้าไปเต๊อะ ต้องก๋านหยัง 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 จะเอาหื้อหมด บ่ว่าจะเป๋นไก่ บ่ว่าจะเป๋นเป็ด บ่ว่าจะเป๋นงัว บ่ว่าจะเป๋นควาย ต้องก๋านอะหยังจะเอาหื้อหมดกู้อย่าง กูใค่อยากกิ๋นอย่างเดียว ใค่อยากอะหยัง ต้องก๋านอะหยัง กูต้องก๋านแก๋งเต้า กูอยากกิ๋นแก๋งเต้า จะหาได้ก่อ หาบ่ได้กูจะเอาอี่นี่ไป โอ้ ขอเอาเรื่องเต้านี่นะ ได้ก่ะ ได้ก่ะ เดี๋ยวจะไปเซาะหามาแก๋งหื้อ แต่มันบ่ใจ้เต้าทั่วไป เออ ว่าเต้าอะหยังอะ กูต้องก๋านจะกิ๋นแก๋งเต้าน้อยอองคำ โอ้ ผีเหย มันอย่างอื่นนี่ได้ก่ะ แต่เต้าน้อยอองคำจะไปเอาตี้ไหน นี่ล่ะปู่เศรษฐีนะ มี อี่เหลนลูกคนเฝ้ามึงอะ มันฮู้ หื้อมันไปเอามา โอ้ อี่หล้านี่นะ มันได้ก่ะ มันฮู้ตี้ก่ะ ฮู้ตี้ มันฮู้ตี้แน่นอน มึงจะเอามาหื้อกูก่อ ถ้าบ่ได้ กูจะเอามันไป โอ้ ได้ก่ะ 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 โอ้ ก็ได้จะใจ๊อี่หล้าไปเอา เนี่ย ก็ได้ใจ๊อี่หล้าไปเอา ได้ ได้เลย ได้เลย ถ้าบ่ได้วันนี้ อี่นี่ต๋าย บ่ได้อี่นี่ต๋าย ต๋ายแน่ๆ แต่งบีบคอตั๋วเก่าแน่นแต๊กหรอ โอ้ ป่อยเมียข้าก่อน ป่อยเมียข้าก่อนเลยหรอ โอ้ คนอื่นต๋ายข้ายังบ่ต๋ายเต้าอันเมียข้าคนนี้นะ เมียข้างามก็งาม เปิ้นเป๋นคนดีคนดักเน่อ เป๋นกุลสตรีอี้หรอ เนาะ ทีนี้ก็ เอา อย่าได้ ได้ออกไปก่อนปะ ขอหื้อผีออกไปก่อน ก็ได้จะใจ๊ลูกสาวไปเอาหื้อ แถมหื้อเกิน 7 วันเน่อ หรือว่าต้องได้วันนี้ ถ้าบ่ได้วันนี้ ค่ำมา วันต๋าย โอ้ ก็ได้จะใจ๊มันเอาบ่าเดี่ยวเนี่ย อี้หรอ ออกไปก่อน ออกไปก่อน ผีออกไปอย่าเน่อ ออกไป เจิญออกเน่อ แหม เออ ไปแล้วเน่อ สูแม่กำ วอกเนี่ย วอกแต๊ วอกว่าแล้วเหลือเนาะ ปู่เศรษฐีก็ อี่หล้า มานี่ก่อน อะหยังเจ้าป้อ มึงอะ มึงฮู้ตี้อยู่ของแม่มึงแม่ก่อ เออ น้องบ่ฮู้ อ๋อ มึงบ่ฮู้กา เมื่อมึงบ่ฮู้กา ก็ปุ๊บ ก็ตี๋นางอุทรา บอกว่า คือไปเอาแม่มึงอะ มาแก๋งหื้อเมียกูกิ๋น เอามาเลี้ยงผี ผีจะเอาเมียกูไป มึงต้องไปเอาแม่เต้าน้อยมา เอามาแก๋งเปื้อเอาเลี้ยงผี ผีหัวดำมันน่ะกะ นางอุทราก็บอกว่า น้องบ่ฮู้ น้องบ่ฮู้ตี้ มึงบ่ฮู้ตี้ มึงต๋าย ว่าแล้วก็ตี๋นางอุทรา บุบตี๋นางอุทรา แล้วก็นางอุทราไป มึงต้องไปเอามาบ่าเดี่ยวนี้ ไปเอาแม่มึงมา เออ เอาแม่มึงมาบ่าเดี่ยวนี้ จ๊ามึงต๋าย แล้วก็ ฟ้อนปากตังหลัง ตี๋ขนางตังหน้า ได้ตึงบุบตึงตี๋ ได้ตึงเตะตึงถีบ ได้ตึงตีบผม ได้ตึงตบแน่ ล่าสามนางอุตราไป นางมิจฉาลีสีนี่ก็ก๋ำไม้แก้วไปฟาด จ้วยกั๋นฟาดอุตรา นางอุตราถาม แม่เอ๋ย ป้อเอ๋ย น้องกั๋วแล้ว น้องเจ็บ เจ็บก็ต้องไป ไปเอาแม่มึงมา ไปเอาแม่มึงมา เออ เอามาแก๋งเปื้อเอามาเลี้ยงผี ผีจะเอาเมียกูไป ก็บุบก็ตี๋ก็ฟาดนางอุตรา ไปจ๋นเถิงน้ำ ไปจ๋นเถิงสระน้ำแห่งนั้น แล้วนางอุตราก็บอกว่า แม่ อี่แม่หนีไปเหีย เปิ้นจะมาเอาอี่แม่ไปแก๋ง แม่อุชุจิตถา ถ้าได้ยินเสียงลูกนะ แม่หนีไปเน่อ หนีไป หนีไป แม่จะไปมาอยู่นี่ ปู่เศรษฐีได้แท้ อีหล้า บ่าเดี่ยวนี้แปลว่ามึงบอกหื้อแม่มึงหนี เตะตี๋แถม ศรัทธาญาติโยม ไปตึงบุบตึงตี๋ มาเถิงต๋อนนี้ เออ เฮาย้างไว้ตี้ก่อนเนาะ ส่วนว่านางอุตราจะได้เป่าก็ คืนวันพูกเอาปะกั๋นเนาะ คืนวันพูกก็มาเล่ากั๋นทำไมนะ วันพูกเขาก็เล่าต่อ นางอุตราจะได้เต่าน้อยอ่อนคำ ต๋ามตี้ปู่เศรษฐีกับย่ามิจฉาลีเนี่ยบังคับครับ วันพูกเขาก็มาฟังกัน แจ้งกับศรัทธาญาติโยมเนาะ วันพูกอาตมามีธุระหน่อย วันพูกอาตมาจะเข้าต๋าม 4 ทุ่ม เพราะวันพูกนี้อาตมาจะไปเทศน์งานขาวดำตี้อำเภอบ้านโฮ่ง จังหวัดลำพูน บ้านหนองสูง ตำบลหนองป่าสะวาย อำเภอบ้านโฮ่ง วันพูกนี้อาตมาตี เทศน์งานขาวดำ แล้วก็อาตมาจะเข้ามาประมาณ 4 ทุ่ม ถ้าจะไปกับอาตมาจะติดต่อปี้แหมกำนึ่ง ประมาณ ปอปี้มาประมาณ เจ้า เจ้า จิเบอร์ไปหาต้านอาจ๋ารย์สมัคร หรือว่าจิเบอร์ไปหาโยมปี้ก็ได้ เจ้า ประมาณหลัง 4 ทุ่ม อาตมาจะติดเข้ามา วันพูกนี้ฟังมันแน่ วันพูก วันพูกรับรองว่ามันยิ่งกว่านี้อีก เอ้ย เอามาเล่าเรื่องนี้มา มันม่วนดีนะ มันม่วนดีนะ โอ้ ศรัทธาญาติโยมใผตี้จะ ใผอยากแสดงความคิดเห็น โทรเข้ามาเลย เออ ใผอยากจะแสดง เสียงจะดีเลย์ ให้เปิดเสียงค่ะ เสียงดีเลย์ เออ บ่ฮู้เน่ออันนี้นะ เพราะว่าเสียงอยู่ๆ มันก็สะท้อนขึ้นมา ดียัง อันดีละ ดีละ ดีละ พอเล่ามามันไม่ดีนะ พอเล่ามามันอิดหน่อยเน่อวันนี้นะ ตี้จะหันไว้ได้ แสดงความคิดเห็นกั๋นมาก่อน เอากลุ่มเฮาก่อน มาแล้ว มาแล้ว เจ้า หน้าไมค์เจ้า แต่เล่นแต่อารมณ์ไปอะไรอีกอะ ฮะ มีทีๆ มันเหงาคนเดียวมันเหรอ เออ ไม่จำเป็นเนาะ เจ้า ใส่อารมณ์มากอะ จนนี้ตาย ว่าน่ะ ใส่อารมณ์มันก็บ่ม่วนนะกะ เนาะ ถ้าเล่าบ่ใส่อารมณ์มันบ่ม่วนแม่ เรื่องนี้นะ มันต้องใส่มาเจ็บ ทีๆ นี่มันเหงาเหงาเนาะ เนี่ยกะ แม่จันแสดงความคิดเห็นมาเนาะ อัน มันบ่ใจ้ว่าหลวงทุกคนหรอก นี่เปิ้นฮ้องว่าหลง หลง บ่ปองเอา หันเจ้านะ อ้าว แม่ ลุงหนุ่ย ที่แม่เด็กลงอ่างดูสิเนี่ย คนเฒ่า คนเฒ่ามีเวลาเนาะ มันหน้ามืดต๋ามัวเนาะ หน้ามืดต๋ามัวนี่เนาะ เออ หน้ามืดต๋ามัว เนี่ย คนเฒ่า เฒ่าฮู้จักเฒ่าตึงฮ้องอะ เนี่ย น่ะกะ ครับ เออ งมซ้ายงมขวา ก็ตดนั่นตดนี่ แล้วคนก่อนมีแต๊เหรอครับ เนี่ย คนบ่าเดี่ยวก็มีเหมือนนะ เนาะ มีกะ เนาะ มี ครับ ครับ ถ้ามีอยู่ก็ ถ้าบ่มีก็จะเข้าสู่รายการต่อไป เนาะ ถ้าเรื่องนี้ เนาะ มาเนาะ ประธาน เรื่องนี้นะ เออ ฟังแล้วมันก็ มันม่วนนะ โศกเศร้าเคล้าน้ำตา อย่าเรื่องนี้ เนาะ ตลกก็มีในเนี่ย ตอนนี้ก็จะขอลาไปก่อนนะ ก็ขอกราบนมัสการท่านอาจารย์สมัคร ครับผม ผู้จัดการ ขอกราบนมัสการท่านพระครูวิศวัตร วรกิจโจ ผู้อำนวยการสถานี ขอเจริญพรโยมพิสมัย ขอสวัสดี สามเณรอารักษ์ แล้วก็ขอเจริญพรญาติโยมทุกๆ คน แล้วก็ขอฝากคำกลอนสี่สุภาพไว้สักกลอนหนึ่ง ครับผม ก่อน นิมนต์เลยครับ เขาจะแกล้งรังแก แข็งนักเขาก่อแนเมื่อพลั้ง อ่อนน้อมอย่าอ่อนแอ โดยนาคนางนวลนาง ก็รอดเป้ากี่หมื่นครั้ง อย่ายั้งถอยหนี กราบนมัสการแล้วก็ขอเจริญพรครับ อาจารย์สมัคร กดมาที่เบอร์ 092 เบอร์นี่มัน แบตมันใกล้หมดละ 092 613 1819 092 613 1819 1819 092 613 1819 092 613 บวกมาจ้ะ บวกมา 819 บวกมา ใช้มือถือบวกมาเลย เจ้า มีไหม แล้วสายที่อยู่ข้างก่อนเหรอ สวยงามจริงเนี่ยนี่ เสียงน้ำไม่ค่อย ยังอยู่ไกลอยู่ ได้ยัง เจ้า ชัดเจน นี่เหรอ ได้แล้ว ได้แล้ว ชัดเจน เดี๋ยวโทรศัพท์ไปไว้ โอ้ ตั๋วน้อยนะกะ อยู่ได้ 2 ชั่วโมงนะลูก เอ 2 ชั่วโมงป๋ายเนาะ ชั่วโมงป๋ายเนาะ 2 ชั่วโมงป๋ายแล้วค่ะ เออ แบตมันน้อยเหรอ เอ๊ะ อันนี้แบตมันใหญ่ ครับ เครื่องมันใหญ่ ก็ดีแล้วลูก มันอยู่ได้ไป 2 ชั่วโมงเนาะ เนาะ อ้าว ช่วงต่อไปเป๋น ช่วงต่อไป ข้าวเจ๊ยะหรือเปล่า หรือว่ากับข้าว กับข้าวก่ะ ช่วงทำกับข้าววันนี้แม่บุญ แม่บุญหลับแล้วก่ะ แม่บุญ อ๋อ ไปหลับได้อย่างใด เอามาเลย เจ้า เอ้า บ่หลับเตื้อ เตื้อ อยู่ ยังไม่ถึงเวลาหลับเตื้อ แม่น นี่ก่ะ แบตมันก็แทบบ่ได้เข้าเลยในเครื่องนี้เนาะ เข้าจ้า มัน ยามมันต้องมีสำรองอย่างน้องเนี่ย ก็มีนะ เนี่ย มีนะ จัดได้ เจ้า นี่ วันนี้จะลนปลาทูเก็มเนาะไหม ลนปลาทูเก็ม เคยกิ๋นก่อ บ่เคยเนี่ยค่ะ โอ้ ลำนะ คล้ายอย่างนั้นน่ะ ลนกระเจียวน่ะ จ้า แต่เปลี่ยนเป๋นปลาทูเก็มบ่ได้ เจ้า ปลาทูมันนั่นน่ะ ปลาทูหอมนั่นน่ะ เอามานะ ตั๋วใหญ่ๆ เนี่ย เจ้า เอากะทิมันน่ะ แต่เอากะทิมันสองข้าง สองเผิงน่ะ เจ้า กะทิมัน เอาก็มาลาบ ลาบ ลาบ ลาบแล้วๆ เจ้า ลาบอย่างเฮาลาบขี้หมูน่ะ ลาบนะ ปลาทูเนาะ ตั๋วเนาะ ตั๋วใหญ่เนาะ ตั๋วนึ่ง เจ้า ใส่ขี้หมูตวยเนาะ จ้ะ ขี้หมู ขี้หมูเนี่ย แล้วแต่มัก บ่ชอบกิ๋นก็ใส่นัก บ่ชอบก็ใส่น้อย เจ้า ขี้หมูเนาะ แล้วก็มีหอม หอมแดง หอมแดงซอย หอมแดงซอยว่า พริกไทย ก้อมสองก้อมก็ได้ แล้วก็ใบมะกรูดสี่ห้าใบ ฉีกเสียเนาะ ฉีกเป๋นก้อมน้อยๆ เจ้า แล้วก็กะทิ พริกหนุ่ม พริกหนุ่มหรือพริกแดงก็ได้ สีเขียว สีแดงนั่นแหละ เจ้า ให้ลอยหน้ามันเนาะ เจ้า เจ้า แล้วก็ใส่อันน้ำตาลไปหน่อย เจ้า นี่ก็ต้ม ตั้งหม้อ ตั้งหม้อ เอากะทิเข้าใส่ กะทิเข้าใส่ มันเดือด เดือด เดือด แล้วก็เอาตะไคร้ ใบมะกรูดเข้าลงเนาะ เดือด เดือด แล้วก็เอาปลาทูน่ะเข้าลง ละลายเตียวในน่ะ ในกะทิน่ะ เจ้า เดือดแล้วก็เอาหมูลงตวย ใส่ตวยหั้นน่ะ ก็เหมือนโค่นๆ เลยเนาะ หมูก็ใส่ตวย เดือดปุ๊บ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 นะ แล้วก็ใส่หอมแดง หอมแดง พริก มันสุกแล้วก็ปรุงละ ใส่น้ำตาลเนาะ จิ้มก้อย ชอบหวานก็ใส่นัก บ่ชอบหวานก็ใส่น้อย เจ้า ถ้ามันบ่เค็มก็เอาน้ำปลาเหยาะให้หน่อย มันหอม เจ้า แล้วก็เสร็จแล้วก็ใส่หอมเสร็จแล้วเนาะ ทำแบบสุกละ แล้วก็พริก เอาซอยไว้เนาะ ซอยไว้เป๋นแว่น เป๋นแว่นก็ได้ ซอยเฉลียงก็ได้ เฉลียงบ่ต้องเอาหนานะ เจ้า แล้วก็เอาไปใส่ พริกก็ใส่ แล้วก็สุกละ จิ้มละ ยกไว้ เสร็จเรียบร้อยแล้วนะ เสร็จเรียบร้อยแล้วก็ซอกผักกับนิดนึง ผักกับมันมีหยัง มีมะเขือพ่อยเนาะ มะเขือบ้านน้องมี เออ มะเขือเจ้าพระยา ถั่วก็มีเจ้า เขือหวานนั่นนะ เจ้า แล้วก็ถั่วคั่ว มะถั่วฝักยาว ถั่วฝักยาวก็ได้ ผักกระถิน เขือ มะแตงเนี่ย เจ้า กับมันน่ะ เจ้า อย่างก๋วยเตี๋ยวนั่นน่ะ เดียวกั๋นน่ะ แต่เพียงอันนี้แกงเพียงใส่ตะไคร้กับใบมะกรูด กั๋นปลาทูมันจะมีดาดกลิ่นเนาะ เจ้า ใส่ตะไคร้ใบมะกรูดใส่หน่อย ปลาทูลำเน่อ กิ๋นข้าวเจ้าเหมาะเน่อ ข้าวเจ้าลำ เจ้า ใส่กะทินักให้หน่อย กะทิข้นๆ ให้หน่อย เจ้า แล้วก็เคี่ยวมัน อันเฮาก็เอากะปิได้ก่ะ ได้ก่ะ เออ กะปิก็ได้ เจ้า ได้หมดอะ นะ เออ มันก็เคี่ยวอย่างเดียวกั๋นนะ แต่เปลี่ยนเป๋นป๋า ปลาซิวเก็มบ่ได้ เจ้า แต่ปลาซิวเก็มเหม็นๆ นะนะ ปลาซิวเก็มอย่างดีหน่อยนะ เจ้า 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 หุงข้าวอุ่นๆ ฮ้อนๆ โอ้ ลำเนอะ เดี๋ยวละเน่อแม่นะ เจ้า นั่นแหละ เน่อ ฟังกั๋นเน่อ เจ้า ขอบคุณ เจ้า คุณ จุอันเจเจ เขาอยากกิ๋นข้าวตา เออ พวกนี้เนี่ย มันต้องหมอกเดิกนี่นะเนาะ เออ อ้าว ไปแหม แม่พร ปลาเศร้าแม่ ปี้มีอยู่ว่าเหรอ เขาอยากกิ๋นข้าวไปกิ๋นนมอะ ไปเจอนมวัว ปะโถ เออ เออ เจ้า ไหนแม่บุญ แม่บุญหล่นผา ภูเก็ตไปแล้วเนาะ เจ้า เจ้า วันนี้ปี้พรจะมีปลาเผาทรงเครื่องนะเจ้า เจ้า เจ้า ปลาเผาทรงเครื่องจะมีเครื่องตี้เฮาเตรียมเนาะ มีพริกแกงนะเจ้า เจ้า เฮาตำพริกแกงก่อนเนาะเจ้า เฮาเอาตะไคร้มาสองหัวเจ้า หั่นฝอยเลยนะเจ้า เจ้า มีหัวปลาสักแว่นนึ่งเจ้า แล้วใส่ขมิ้นตวยนะเจ้า เจ้า แล้วก็เฮาใส่ครกก่อนนะ ตำ ใส่หอมแดง ใส่พริกสักเก้าเม็ดนะเจ้า เจ้า ใส่หอมแดง ใส่กระเทียม รากผักชี และผิวมะกรูดนะเจ้า เอาใส่รวมกั๋นนะ เอาตำให้ละเอียดนะเจ้า ตำรวมกั๋น ละเอียดดีแล้ว เฮาก็ใส่กะปิสักหนึ่งช้อนโต๊ะ เออ เจ้า เจ้า ตำให้มันเข้ากั๋นเนาะ ตำเข้ากั๋นแล้วก็พักไว้ก่อนนะเจ้า จะเอาป๋า จะใจ๊ป๋าดุกก็ได้ ป๋าหลิมก็ได้ ป๋าทับทิมก็ได้เจ้า เอาล้างป๋าหื้อสะอาดเนาะ เอาไส้ออก เอาหยังออก แล้วก็คั่น คั่น คั่น คั่นหื้อมันฟั่งเนาะ ฟั่ง ฟั่งตั๋วป๋าหื้อมันนี้ แล้วก็เอาป๋าใส่กะละมังเนาะ ใส่จานก็ได้ กะละมังก็ได้ แล้วก็เอาป๋าคลุกเกลือนิดหน่อยนะเจ้า แล้วก็เอาพริกแกงนะเจ้า พริกแกง พริกแกงคลุกเคล้าไปเนาะ คลุกเคล้าพอนี้ พอมันได้ทั่วตั๋วป๋า แล้วก็เอาตองมาสักสามจั๊นเนาะ เจ้า ตองสามจั๊นเนาะ มาฮอง แล้วใบเตยฮองตังในตวยนะเจ้า ใบเตยสักสองสามก้านนะเจ้า เอาตัด ตัด ตัดเป๋นท่อน เป๋นท่อนนะเจ้า เจ้า เต้าตั๋วป๋าเนาะ ตัดก็เอาเรียงบนใบตองนะ เอาป๋าตี้เฮาคลุกเคล้ากับพริกแกงแล้วเนาะ เจ้า วางบน วางบนใบเตยหั้น แล้วก็เฮาก็หั่นผิวมะกรูด เออ ใบมะกรูดสักสามสี่ใบเนาะ หั่นฝอยเลยนะเจ้า เจ้า แล้วก็โรยบนตั๋วป๋า และใบโหระพาตวยนะเจ้า เจ้า ใบโหระพาเข้า วาง ล้างสะอาดเนาะ เด็ดเป๋นใบ เป๋นใบวางบนตั๋วป๋า แล้วก็ห่อเลยนะเจ้า ห่อ ห่อแล้วก็เข็มกลัด ตังหัว ตังป๋ายตวย แล้วก็กะดังไฟ กะน้ำไหม ดังไฟใส่ถ่าน ถ่านแดงดีแล้ว ก็เฮาก็เอาป๋าตี้เฮาจะเอาเผา แล้วก็ปิ้งบนเตาถ่านนั่นเนาะ ปิ้งไปปิ้งมา มันหอมดีเจ้า เฮากะว่ามันสุกแล้วเนาะ มันหอมแล้ว สุกแล้ว เฮาก็เอาป๋ามาแกะใส่จานนะเจ้า แล้วกิ๋น กิ๋นกับข้าวนึ่งก็ได้ ข้าวเจ้าก็ได้เจ้า แล้วเฮาก็มีเครื่องอันผักเคียงเหมือนกั๋น ใจ๊ผักกระถิน บ่าถั่ว บ่าเขือเนาะ เจ้า มารวมกั๋นกิ๋นกับป๋าเผานี่ แซ่บลำเจ้า อันนี้เอาอุ่นๆ ฮ้อนๆ นะ กับข้าวนึ่งนี่สุดยอดนะน้องไหม เจ้า เจ้า อันนี้ป๋าเผาทรงเครื่องนี่ รสอร่อยหอมขนาดเลยเจ้า ทุกอย่างมันต้องมีผักกับเนาะ เจ้า มีผัก มีผักกับลำตา เจ้า ไปหาแม่บุญนี่ได้ผักทุกอย่าง และไปลืม สุดยอดคือปลีเจ้า ปลีเอามากับอย่างกะหล่ำตะเกียบเนี่ย ทำจ้ะ บ้านน้องปลีมันนักนะ โอ้นะ ปี้ก็มีคนเอามาวางบนโต๊ะปี้เหรอฮะ โอ้ จัดใจอะ ปี้ก่ำลังแข่งตะวา นี่พวกปี้ห้อง อัน ถ้าจะเอาฝ้าเนี่ยน้องเหมยมาถูกนะ เจ้า ตี้รายก๋าน น้องเหมยก็ดี เอามาหื้อ เขาซื้อมาหื้อหั้นน่ะ ตี้อยู่ในตู้ตี้เขาเอามาหื้อ ตี้เปิ้นเอามาหื้อนะ เจ้า ผักบุ้งยอดแดงเนาะ เอาไล่สองมา แต่บ่ได้ซื้อนะ เขาเอาซื้อมาหื้อ เวลาเฮาแก๋งหยังไป เฮาก็แบ่งไปหื้อเขาเนาะ เจ้า แล้วผลตอบแทนก็ดีมาก มาก แต่เฮากิ๋นได้ทั้งปี๋อะน้องใหม่ แบ่งกั๋นไปแบ่งกั๋นมานี่นะเจ้า จ้ะ เจ้า ตะกี้กั๋นเนาะ มีป๋าขาวทรงเครื่องเนาะเจ้า เจ้า ใหม่ลองไปทำเนาะ ถ้าได้ป๋ามานะ ลองทำให้รับรอง สูตรนี้ลำเจ้า สวัสดีเจ้า แต่น้องไม่ได้ก็ปิ้ง แต่น้องมันบ่ค่อยลำกิ๋น เจ้า ป๋าปิ้งมันจะเป๋นป๋าดุกไปนักเนี่ยเนาะ เฮาก็กิ๋นไปได้ เฮาก็กิ๋นป๋า เอาป๋าอย่างอื่นก็ได้ ถ้าเฮาเอาป๋าดุก บ้านปี้บ่มีใผกิ๋นป๋าดุกสักคนอะ เจ้า ใจ๊ป๋าหลิมกา ป๋าทับทิมกา มาเผาเนี่ยเจ้า อ๋อ เจ้า เจ้า มากิ๋นป๋าดุกมาเมินละ เจ้า เปิ้นบ่กิ๋นนะ เฮาแก๋งจริงๆ นะ เจ้า ป๋าดุกขายมันก็ถูกเลยเนาะ 5 บาท 5 บาทเนี่ย เจ้า ใช่ ถ้าเฮากิ๋นป๋าดุกก็ มันสักคนจ้ะ เลยเนี่ยมาทำเนาะ เจ้า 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 สวัสดีเจ้า เจ้า ขอบคุณเจ้า พี่พรเจ้า โอ้ วันนี้เฮาได้เมนูแบบตี้บ่เกยได้ยินมาก่อนเนาะ ป๋าเผา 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 สายมานี่ก็ถ้าขยะเปิ้นมา มันฮ้าวนะ เขาถ้าจะไปซอดไอ้หยังก็ จะกู่ ครับผม ครับผม มีสายมา เล่นดูอย่างว่าคั่วผักบุ้งเปี้ยนะ ได้ป่ะ ได้ เอาไปเลย โธ่ อ๋อ จะฟังสักกำแล้ว เมื่อก่อน พอแล้วนะ พอเนอะ พอไอ้นึก เดี๋ยวว่าใหญ่ มันจะลืมอยู่ห้อง ฟังเหรอ เดี๋ยวก่ะ ก็ฟังเปิดน้ำปืนกันเดียวก่ะ เปิ้นจะอู้เรื่องบัดเดียวนะ มันน้ำปืนมาอู้ละ เด้โคตรเนอะ โอ้ย ตี้คั่วผักบุ้งเปี้ยเนี่ย ผักบุ้งเปี้ยบ้านเฮาเนี่ย ตี้บ่ขึ้นต๋ามมัน ต๋ามพื้นดินน่ะ เช่นห้องเหมืองนะ แห่ต๋ามพื้นดิน ครับ ผักบุ้งเปี้ยเนี่ย สีแดงๆ อ่ะ บุ้งน้อยๆ นะ บุ้งเหมืองอ่ะ ครับ เอาถ้วยเก็บมาหมอกถ้วยน่ะเนาะ เอาไล่เก็บมาหมอกถ้วยนะ เอาถ้วยน้ำถ้วย เอา ก็เอาตุ๊บเนี่ย ก่อนนี้บ่ใส่หอมเทียมเนาะ ตุ๊บ ตุ๊บ ตุ๊บหอมเทียมใส่ แล้วก็เต้าเจี้ยวใส่ เนี่ย พริกแก้ใส่ แล้วก็อันตั้งน้ำมันก่อน น้ำมันฮ้อนเรียบร้อยแล้วก็เอาชิ้นหมูใส่ไปก่อน แล้วก็มันฮ้อนดีแล้วก็ลงมาเลย ลงมาซ่าเนี่ย เอาไฟมันขึ้นมาปุ๊บหน้าเนี่ย เอาคน คน คนเนี่ยเนาะ คนแก่ได้ต้องกำเลย มีฟังงานของพวกละ คนคือคนนะ อ้อ สักกำเนี่ย เอาพอนะ ถ้ามันเอามาจิ้มพอ แล้วมาสับกิ๋น ผักบุ้งเฮาเหมาเตี้ย ลาบกำเนี่ย โอ้ ลำ ถ้ามันใส่นั่นกะ ใส่อะไร ไอ้ หยังก่อ เดี๋ยวก่อน นี่ฮะ ซีอิ๊ว ซีอิ๊วบ่ใส่ เอาอะ เอา เอาซีอิ๊วขาวอะ ใส่ก่ะ ใส่ครับ ใส่อะ นั่น โอ้ ขอบคุณที่เตือนความจำ ข้าวนึ่งบ้านแม่แดงสัก 4-5 กิโลเนาะ แปดวงนั่นน่ะ ที่แต่ตุก โอ้ ลำ ครับ ไปแล้วครับ เนี่ย ครับ เอ๊ะ เนี่ย เอ้ย กิ๋มผ่อละ กิ๋มแล้วครับ กิ๋มว่ามันจ๋า ภาษาเน้นว่าครับ เออ เน้นว่าเคยสอนว่ะ เอ้ย ขอโทษ เคยมาหมดอะ ผักบุ้งอะ ป๋า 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 ครับ เคยสอนว่ะ เอ้ย กิ๋นผักบุ้งมันต๋าหวานเหรอ ผักบุ้งต๋าหวานนี่ ครับ มันใส่อัน ก็มันใส่ชูรสเนาะ โอ้ ใส่ก่ะ ชูรสนี่ ใส่เนาะ ใส่หน่อยก่ะ ลืมไป ลืมไป โอ้ อันนี้เขาไปกิ๋นเอา ใผคนเนี่ยเนี่ย เออ เต้านี่เนี่ยนะ มันเนี่ยเลย เพื่อมันมาใก้เสาไฟเนอะ มีหลายเนาะ ข้าวนึ่งอะ เหมาะ คนเนี่ยกิ๋นเจ้า เจ้าในหัวเนาะ ครับ เนี่ยกิ๋นเจ้า เจ้าในหัวเน่น เดี๋ยวก็ลืมหั้น ก็เร็ว ก็ลืมนี่ แล้วว่ายกนั่งคอสบายปอกิ๋นเนี่ย ไอ้นึกว่า ตะกี้ไอ้หนุ่ยลืมใส่กระจิ๋ว เอ๊ะ นี่ลุงลังนะ ก็แต๊ลูก นี่เหลือปุ๊กนกไว้ให้น้ำเหมือนกั๋น ผักบุ้ง แล้วบ่ได้ใส่กระเทียม ไปลำใหญ่เนาะ ปุ๊กนก ปุ๊กนกล่าไว้ กิ๋นจาน กิ๋นกะปิอะ เน้น เออ เน้น โอ้ย นกนี่มันเป๋นตลกของข้อยเนี่ย ข้อยเล่ามา โอ้ อันนี้มันเล่าสืบกั๋นมา มันมีแต๊เหรอ ลาบผีใส่นกเขาเนี่ย เขาเอามาแต่งเป๋นเพลงเมื่อลูนบ่าใดเหรอ แม่ง ข้อยเอามาแต่งเป๋นเพลงครับ เออ เหินฟ้าก็มี ฮู้สึกว่าของป้อหลวงพันธุ์ก็จะมีของลุงใจ๋อะ มีก้าเหินฟ้าหน้าเหลี่ยมอย่าง แต่นั่นแหละ มันมีหลายคน เออ ลาบผีใส่นกเขาเนาะ บุบนกลาบไว้ห่ำใดอะ หวดลาบผี ลำ ลำ ลำอะ เผื่อไปกิ๋นน้ำอะ นกยองหั้นน้ำอะ เอ้ย อ๋อ มันก็ปอกับอัน จี๊ด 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 มันก็ปอกับน้องเปีย น้องสาวคนก๋าง ไปซื้อจี้ส้มมาสองห่อ จะเจียวผักปัง เจียวผักปัง มานั่งกิ๋นเรียบร้อย จี้ส้มยองหั้นอยู่ มันมักของมันเนาะ แค่หรอ เนี่ยคนเดียวเหรอ เนี่ยคนเดียวนะ เออ เก็บผักปังมา ไปซอยมาหยังเรียบร้อย ซอยพริกซอยหยังใส่คนเดียว อีปี้ เรียบร้อย จ้วยอีกอะ ฮะ อีปี้จะจ้วยเนี่ยอีกอะ มันเอายองหั้นบ่ได้ แล้วมันจี้ส้มมาบ่ใส่ มันก็นั่งกิ๋นได้กิ๋นดี มันกิ๋นบ่อิ่ม เออ จี้ส้มยองหั้นอย่างเก่า มันจะบ่ได้ใส่มัน จ้ะ เออ ได้กิ๋นเนาะ ได้กิ๋น บ่ได้กิ๋นนะ วาสนาเจ้ารวย วาสนาเจ้า วาสนาเจ้ารวย ไปแม่มละ เจ้า เออ มะปรางสมัยก่อนเนี่ยมันต้นจริงๆ เนาะ มะปรางอะ มะปรางอะ สมัยก่อนเนี่ยมันต้ม เปรี้ยวๆ จริงเลย กิ๋นแทนได้ มะปราง มะปรางตี้โยมพูดเมื่อกี้นะ ปรางภาคกลาง กิ๋นแทนส้มได้ เปรี้ยว บางชนิดเนี่ยมันเปรี้ยวจริงเนาะ สมัยก่อนเนี่ย เดี๋ยวนี้ยังไม่ค่อยมีแล้ว บางเบาแล้ว มันไม่มีแล้ว สมุทรสงครามอะ มันมีตอนภาคตะวันออกนี่ไง เอามากิ๋นกับอะไรอะ ตี้เขาพูด เมื่อกี้เขาพูดว่าเมื่อกี้มะปรางส้มไม่ใช่เหรอ ไม่ใช่ เป็น ว่าโยมพูดใครกิ๋นมะปรางอะ มะปรางส้มมันกิ๋นแทนส้มได้ มันเปรี้ยวสมัยก่อนเนี่ย อ๋อ มะผาง บ้านเฮา เออ มะปรางอะ มะปรางอะ มะปราง เดี๋ยวนี้จะไม่ค่อยมี จะไม่มีแล้วอะ ภาคกลางไม่มีแล้ว มันมีภาคตะวันออกอะ มันกลายเป็นมะปรางไข่ห่านอะ งงไปทางนั้นนะ มันยังแวะมาดอนอยู่ก้า หลวงตา ฮะ แวะมาดอนอยู่ก้า ตี้ไหน มันยัง มะปรางเปรี้ยว มันยังแพ้มาดอนอยู่ก้า ไอ้มาดอนน่ะ หน่วยมาดอน มันเปรี้ยวกว่าดิ มาดอนเปรี้ยวกว่า แต่ว่ามันพอๆ กั๋นแหละ สมัยก่อนเนี่ยเปรี้ยวจริงๆ มะปรางเปรี้ยวเนี่ย แต่เดี๋ยวนี้ทางบ้านฉันไม่ค่อยมีแล้ว เขาไม่มีเลย ไอ้ทางตะวันออกอะ มันไปทำพันธุ์ ลูกใหญ่เดี๋ยวนี้เขาเรียกมันไข่ห่านยังไงน่ะ งงเลย ทางนะ ทางพัด ทางระยองยังไงน่ะ เออ หลวงตา เออ เข้าใจ๋ เปิ้นอู้ เฮาอู้ผักปัง เปิ้นก็นึกว่าเฮาอู้เรื่องหน่วยบ่าผาง มันก็เลยไป มันก็เลยคนตี้คน ใจ๊ได้ ปอได้ ปอได้ เดี๋ยวเฮาอู้เรื่องผักปัง เปิ้นก็นึกว่า เปิ้นก็เลยใส่เรื่องอันบ่าผาง บ่าผางบ้านเฮา ลุงหนุ่ยมาใค่หัวตวยกั๋นเร็ว อาจ๋ารย์ได้ส้มปากส้มคอเนาะ ถ้าใครอยากส้มปากส้มคอจุ่งบุ่ม ผักปังนะอาจ๋ารย์ ผักปัง ไม่ใช่ผักปางหรอก อาจ๋ารย์นี่ใครอยากส้มมาค่ำคืน เอาจะเปลี่ยนหัวหน้าคลายเครียดแล้วเนอะ อาจ๋ารย์มาปล่อยมุกมารูมนี่แหละ โอ้ย โอ้ย เดี๋ยวก่อน เฮ้ย อดใค่หัวก็บ่ได้หอ อยากเกาะ เน้น ฮะ อดเข้าหัวบ่ได้กะ เออ โอ้ย เปิ้นก่ำลังอู้เรื่องจ๋ำอะ อันหลวงตากฤษเอาสุ่มลูกแหล่หมูมา อู้เรื่องจ๋ำ เอาบ่าปางมาทุนเปิ้นนะเนาะ โอ้ อยากกิ๋นส้มคืนมาค่ำอ่ะ บนให้หนาวอะ บนดอยเมืองเจียงดาวให้หนาวมาหรอกละ เที่ยวนั่นหมดแล้วเนาะ กิ๋น ครับ กิ๋นบ่าผางเมื่อคืน ไอ้หนุ่ย ครับ จ๋ำก่อ มีอันดีเจคนนึ่ง บ่าเดี่ยวนี้เฮาเล่าขวัญเปิ้นไทยได้แล้ว เปิ้นหลับละ หลับละ ครับ หลับละ อันจะบอกว่า นี่ก็เทียบเลยเนาะ บอกว่าอันสมัยก่อนนี่เป๋นเรื่องแต๊นะ อันสมัครเป๋นประธานนักเรียน เรียนยุพราชหรอก สมัครเป๋นประธานนักเรียน แล้วทีนี้มันมีคนสมัครอยู่สี่คน ก็จะ นักเรียนต๋อนนั้นจะมีประมาณ 3,000 ป๋าย เปิ้นก็เจิญขึ้นแต่ละคนเมื่อเจ๊าอะก่ะ คือไปอู้แต่ละคนแต่ละคน แกได้เบอร์ 3 หมายเลข 3 หื้อขึ้นไปอู้ แกขึ้นไปแกอู้ จะว่านะ ขึ้นไปเถิง สวัสดีบัวเขียว ตะวาไปเวียงม่วนก่อ หันปิ๊กมาคุยจ้อ กับป้อแม่วุ่นวาย เป๋นติ๊กเป๋นมือ ซื้อของมามากมาย ตั๋วอ้ายมาเสียดาย ตี้บ่ได้ไปแอ่วเวียงกับเธอ แล้วก็บอกว่า ถ้าผมได้เป็นประธานนักเรียน ผมจะมาฮ้องเพลงนี้หื้อจบ อ๋อ เพลง แล้วต๋อนช่วงบ่าย ก๋านลงคะแนน ปรากฏว่าของแกได้คะแนน 3,000 ป๋ายเจ้า ท่วมท้น ก็เลยได้ฮ้องเพลงนี้จ๋นจบ เพลงบัวเขียง I love you ของอันลุง แม่น บัวเขียง บัวเขียง แม่น บัวเขียง I love you นะ ถ้ามันมีกำอู้ตลอด เออ อันนั้นบ่เถียงกั๋นนะ นั่นเนาะ มันต้องมีนะ อู้นะ ปี้มันบ่เข้าเป๋อ นี่เลี้ยงบ่เถียงเนี่ย คือเสียงนั่นก็เสียงย่าบุญ เออ นี่เลี้ยงบ่เถียง หิ้วกระเป๋า ก็ว่าหิ้วกระเป๋าสตางค์ ก็ว่าหิ้วเมียเขาเขียเนี่ย มันเรื่องลงตัว ย่าบุญน่ะหยอง ฮะ ย่าบุญน่ะหยอง เออ จื้อเปิ้น จื้อเปิ้นว่าย่าบุญ ย่าบุญ ลุงสิริพงษ์ ศรีโกไสย เออ ย่าบุญเนี่ยนะ พ่อนักเก่งเนี่ย ศรีสมเพชรน่ะเนาะ ครับ วันนี้รอบเดิ็กมีเรื่องตี้ใค่หัวกั๋นก็ม่วนปอดีแต๊ ครับ เออ ใผมีจะเล่า เอาต๋าผมเป่งไว้อ่ะ ครับ เออ นี่ก็มีอันเตี้ยเรื่องนี้เนาะ เตี้ยคนเฒ่าไปโฮงยา เตี้ยก็ไปตวยหลานตวยลูกไปเนาะ เขาไปส่งหลายคน น้าศพไปคนเดียว เขาก็ป่อยหน้าโฮงยา เอาศพไปตวยกั๋น ขึ้นลิฟต์ เตี้ยลูกปาขึ้นเนาะ ปะฝรั่งอะ มาข้ามหม้อขึ้นมุมเนี่ย ฝรั่งก็กวักคนเฒ่าไป ฝรั่งอู้ ฝรั่งก็ไม่เอาไปตี้ไหนเนาะ คนเฒ่าก็จี้ข้างบนเนี่ยก่ะ เข้าไปตวยกั๋น ฝรั่งสามคน คนเฒ่าคน จ่าย ฝรั่งมันอู้กั๋นตักได้ไปเป๋นเนาะ อ้าว ละเละวะเลนะ สุมาเด้อเนาะ คนเฒ่าเนี่ยรำคาญมัน ตด ตด มันมีเคียงอะ ตดตี้นักแก ฝรั่งอู้ ยอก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  พ่อเลยดับปิ้งอะ เหลียวหน้าโม่มาก ไอ้หยังมาเดี๋ยวนี้ ไอ้หยัง หมายความว่าไง มื่อคืนนี้สามสี่คนมันอู้กั๋นน่ะ อู้เสียงดังอะ คนเฒ่าป้าจาอยู่หั้นคนเดียวอะ มันบ่ได้ก๋านน่ะ ดังอะ อู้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 เรื่อยๆ เนี่ยอะ เสียงดังเหรอ คนเฒ่าป้าจามันก็ขึ้น มันก็สูนฝรั่งแรกอะ ไปขึ้นข้างบนน่ะ ชั้นไหนก็ว่าขึ้นไปฝรั่งนั่นน่ะ ฝรั่งมาปากตั้งแต่ชั้นหนึ่งจนบนจิตอะ อ้าว สุมาเนี่ย โต๊ด โต๊ดจะโต๊ดดังเหรอ โต๊ดก้อยอะ ถ้าให้เหม็นนะแก ฝรั่งดับปิ้งนะ เดี๋ยวหน้าเขาโมโหมากอะ โอ้โห สิ ไอ้ดับปิ้ง เดี๋ยวเขาหน้าโมโหมาก ดับแล้วบ่อย ดับแล้วบ่อย บ่ดับบ่ได้เนาะ ได้ละ อ้อ น่าแกเนาะ พักละค้างคืนจ้ะ ครับ จบไปอย่างนึ่ง เรื่องตี้สอง เรื่องตี้สอง เมินๆ น่ะ แม่เวียงเตี้ยง อ้าว สองคนผัวเมีย บอกว่าเมื่อเผลอเนี่ย ยาย เมินๆ เนี่ย แม่เวียงเตี้ยง ปี๋ไหนเนาะ แม่เวียง แล้วก็ตรุษจีนน่ะ หน้าก๋านหน้างานตรุษจีน แม่เวียง มานอนโรงแรมนั่นล่ะ โรงแรมเวียงก่อน มันเช็คแปงก่อน ห้องแอร์ก็ 100 ป๋ายน่ะ เข้ามาโรงแรม นะ ห้องธรรมดา ห้องแอร์ เนี่ย ชวนกันนอนโรงแรมว่า เอานอนวัดละ กูจะเอานอนวัดเนี่ย มานอนโรงแรมเลยอะ เจ้าป้า ก่อนนั้นมันตุ๊กว่า ป้ามานอนเวียง มานอนวัดอะ เข้าเวียงเหรอ รถมันเจ๊งวีอะ นี่มานอนโรงแรม โรงแรมเปิ้นผ้าปูเปิ้นเอาตบๆ กั๋นเนาะ ซุกปื๊นเตียงละ แล้วเปิ้นนอนเปิ้นก็ห่ม ซุกตั๋วนอน นี่มันมาน่ะ ขึ้นนอนบนเตียงนอนนะ คืนนู้น เปิดแอร์เหรอ อ้าว โอ้โห โอ้โห เดือดร้อน ตี 3 ตี 2 ตี 3 แล้ว สะดุ้งตื่น อ้าว สั่นโยงๆ ลงมาหาพนักงาน สู ปัดโต้ ปัดโต้ บ่มีหลังคาเหรอ หมดจ้าง นอนอยู่บนเตียงอะ สองคนผัวเมีย เท่าหนาวก็หนาว เอาว่าก็ ถ้าเราก็ห่มเมียเราซุกเข้าไปในกะ เออ วันนี้เอามาปลุกตื่นก็ตี 4 มาห่มมาตวบ เพราะมันอยู่บนดอยกะเนาะ ครับ ก็ซุกเข้าไปในนั่นแหละ ตั๋วเนาะ เมื่อฮู้เรื่องแล้วกะ ว่านอนอยู่บนไปแจ้งอะ เอ้า เอ้า เขาห่มให้เรา เขาซุกเข้าไปในกะ ผ้ามันมีสองผืนน่ะ อ้าว ตี 4 ละ โอ้ มาปาประตู ปูตื่นแล้วว่ะ ไปต่อเลย ไปต่ออย่างอ้อเลย เวลามันโวยนะเนี่ย ครับ เดี๋ยวก่อน ตาใหญ่ อะไรนะ มากับครูห้องปะ เอ้ย แล้ว เจ้า เจ้าอันนึ่งเนาะ นะ วัดศรีสุดาหั้น มีสอบนักธรรมเนาะ แล้วมันมีพระ เปิ้นก็ จะฉันอะไรวะ เปิ้นถวายพระเถระ พระครูอาจารย์ พระอาจารย์ตี้คุมสอบเนาะ ก็เลย เอากาแฟก็ได้วะ เพราะกลางคืนจะได้เข้ารายการธรรมะคลายเครียดอะ ก็เลยยังไม่ค่อยหลับตอนนั้น เจ้าจบ ตอนนี้ก็หลับอีก ถ้าเป๋นอย่างนั้นอะ ก็นึกๆ ได้ว่าวันนี้วันเสาร์จะรายการเนาะ วันตี้ วันนั้นหลับ ไอ้วันนั้นหลับอะ พระอาจารย์ท่านทำกาแฟก็เห็นมีเครื่องกาแฟนะ ที่วัดศรีสุดาเนาะ อ๋อ ถ้ามันเป๋นกาแฟสดนี่มันจะแฮงเน่อ จะแฮงหน่อย ถ้ากาแฟจะแฮง ถ้ามันลำนะ มันลำแต่มันแฮง มันแฮง จะเป๋นพระอาจารย์ทำนะ เป๋น เห็น มันมีเหรอ เห็นเป๋นเครื่องทำ เครื่องใหญ่อยู่นะ มีอยู่อัน พวกตี้เขาเอาใส่ต๋ามเซเว่น ปั่นๆ แล้วใส่เซเว่น บางคนนี่บ่เกยกิ๋น ไปกดเอามา กดมาแล้วก็กิ๋น ก็ไปเจอจอกปู๊นแหม กิ๋นแหม ไปเจอแหม แจ่งปู๊นแหม กดกิ๋นแหม เอาเถอะแล้วเผยาเจ้าคุณผู้ฟัง คนตี้บ่เกยกิ๋นกาแฟนะ ไปเจอกาแฟแบบนี้นี่ใจ๋บ่ดีเน่อ ใจ๋สั่นหมดอะ มันมีเหมือนกั๋น ก็มีลูก อันนี้เป๋นเรื่องจริงเลยนะ เรื่องจริง เรื่องจริง สาม ตี้เจ้า แต่ก่อนก็อยู่วัดใก้ๆ ใก้ๆ วัดของน้องเนี่ย ทีนี้ก็ไปเฮียนหนังสือมา เพราะว่าช่วงเข้ากรรมเนี่ย คือแกหิวข้าวอ่ะ เกิดหิวข้าวขึ้นมา อ่ะ กาแฟแก้วเดียว ถ้วยเดียวเอาบ่อยู่กะ เปิ้นชงไว้แล้ว เปิ้นเลี้ยงน้ำปานะ เปิ้น พอดีว่าเปิ้นถวายน้ำปานะเมื่อแลงเนาะ เจ้า แต่ถ้าอยากหิวข้าว เรื่องถ้าจะหิวข้าว อ่ะ ยกใส่ ยกใส่กะ กำเดียวหยัง กำเดียวหยังสั่นโยงๆ ฮ้องกั๋นลุกตึงคืน บ่ได้หลับได้นอน ถามไปว่าหยัง พูดไปว่าอัน ฉันเพลน้อย แล้วก็ทีนี้เกิดหิวข้าวกั๋นปิ๊กมา เปิ้นเลี้ยงน้ำปานะก็ใส่กาแฟกะ นึกว่ากวนตีนกะ ใส่ติ๊กๆ อะ แก้วนั้น แก้วนั้น กิ๋นแก้วนั้น ต่อแก้วนั้น กิ๋นก็ เตี้ยงกี่แก้วบ่ฮู้เปิ้นเนาะ ครับ หัวใจ๋ ลูก เกือบต๋ายอะ เกือบต๋ายแม่น มันมีคนบ้านเนี่ย ตี้ไปเซเว่นน่ะ เกือบต๋ายอะ เหื่อปังพึกๆ อะ ต๋ายได้นะ เพราะว่าบางทีบ่ฮู้เรื่องกาแฟนี่กิ๋นติ๊กๆ อะ มีเหรอ เจ้าของ คนบ่เกยกิ๋นเนาะ ใจ้ของเล่นหนึ่งนะ ซองเดียวอะ เปิ้นนั้นกิ๋นซองเดียว ก็คือซองเดียวอะ มัน อ่ะ ทีนี้ก็ไปกิ๋นหลายๆ ซองอะ เอาละกะ ก็เดียวเดือดร้อนละ อย่างเฮาเกยกิ๋นซองเดียวเนาะ เฮายังซองเกิ่งเต๊อะ ลุง โอ้ย เขาเดียวมันจะอ้อมมาตางผมแล้วกะ อ่ะ ไอ้หยังประเดี๋ยวนี้ เออ ฮู้อยู่นะ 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 เนี่ยเปิ้นว่างัวสันหลังแหวะ กิ๋นปูนฮ้อนต๊องอะ เนี่ยเปิ้นว่างัวสันหลังแหวะ อันก๋าก็ว่าอันก๋าจะมาบินจับมัน เอาฮู้อยู่นะ มันอ้อมไปตางเรื่องเปิ้น ว่าบ่แก้เอาตางผม โอ้ย ใผว่าหยังบ่าเดี่ยวนี้ ใผเป๋นพยานหื้อพ่อง บ่ฮู้เรื่องโลดบ่าเดี่ยวนี้ เมื่อก่อนมาเจอกับใผ เออ เนี่ย เปิ้นมาเปิ้นบอกว่า ก็ใค่หื้อเปิ้นได้ว่า เออ เดี๋ยว ถามหน่อย ใผบ่ค่อยกิ๋นเนาะ อันกิ๋นเนี่ย เฮาเนี่ยกิ๋น อันถ้าอู้เถิงนะ ตี้เจเจนะ โอ้ ปิ๊กมาหยัง เอ๊ะ วันนี้มันหยังนอนบ่หลับ โอ้โธ่ แสดงว่า โอ้ มันบ่ใจ้ธรรมดา นี่เฮาบ่ใจ้จะเล่า เออ เนี่ยเปิ้นว่าคน อันนี้เปิ้นเอาตุ๊เจ้าตี้ใก้ๆ ตี้เปิ้นอู้มา มากิ๋น เออ เปิ้นกิ๋นกาแฟไปติ๊กๆ เจ้าเฮ้ย เนี่ย อยู่ก็ใค่หื้อเปิ้นว่านะ เปิ้นบ่ว่านะ เอามาเป๋นขโมยนี่ เป๋นขโมยนี่ ยับได้ค่าหนังค่าเขาแล้วนี่ ของใผเนี่ย ข้าย่อ อุ้มมันบ่าเต้ามาสองแก่นเนาะ บ่ากองหันหมวก ไอ้อย่างตุ้งทองว่าเนาะ เปื้อนมันใส่หมวกต้นแต่ก้น นึกว่าเจ้าของสวน เอาบ่าเป๊า เออ บ่าเป๊าหวาน บ่าเต้าขว้างเหีย แล้วบ่ได้กิ๋นสักกำจ้ะ อันนี้นะ เอ๊ะ มันมีกั๋นลอ เป๋นเมินละ กาเมื่อสมัยตี้อาตมาเป๋นละอ่อน เพราะว่าสวนบ่าเต้าเนี่ย เขาไป คนไปลักสวน ในตี้สุดก็ได้เป๋นลูกเขยเปิ้นนะ ลัก นั่นนะ ลักบ่าเต้าเปิ้น อ๋อ ลักเปิ้นนะกะ ไปเมื่อใดก็ไปเอาบ่าเต้าเปิ้นมากะ เอาบ่าแตงเปิ้นมากะ ลักหน่อเปิ้นกะ เออ ไปเอาของเปิ้นนั่นนะ เออ จื้อเปิ้นลุงป๊อก ไปเอาของลุงป๊อกนั่นนะ เอาเปิ้นมา อันนี้ก็ต๋ายไปตึงกู้ละ ลุงแหวงกับลุงมี ลุงมีเนี่ย ลักของลุงป๊อกเนี่ย ในตี้สุดก็ไปได้ลูกสาวลุงป๊อกนั่นนะ ก็ไปเปียหมวก หมวกเปิ้นเอาไว้แห้ง ไปเปียหมวกลุงป๊อกมา ลุงแหวงเหลียว ไอ้มี ไอ้มีเจ้ามันมา อ่ะ ลุงมีก็หวังว่าลุงป๊อกนั้นมาแต๊ โล่น โล่น มาเถิงบ้านเตื้อ พวกทหารก็ ไอ้วอก เกี่ยวใส่หมวกมันไว้ยัง ลักยังโล่นยัง ก็แฮก็นึกว่ามันมา เออ เปิ้นว่าเจ้ามันก็โล่นนะ ผู้ป๊อกมันมันก็โล่นเหมือนกั๋นเนาะ แล้วไปหันใส่หมวกกะ ขี้งกหมวกมันมานี่ยัง เออ โอ้ย เออ เออ กะแล้วขี้โล่นยัง ก็ขี้บอกมันนะฮะ ก็เหลียวป้อ ก็ตีมันจะมาก็โล่นนะ กะต่างคนต่างโล่นกั๋นเนี่ย เออ ว่าเอาหมวกเปิ้นมา เอาไปเปียหมวกเปิ้นมา หมวก มันหยังมันฮ้อนกะ ฮ้อนหยังกะ มันหันหมวกไม่นี่เมื่อคืนเนาะ ยาวเสาเมื่อคืนเนาะ หันหมวก เออ เดือนแจ้ง เดือนแจ้งเนาะ เดือนแจ้งมาหันหมวกตวย เออ หมวกเหรอ หมวกไม่นี่เปียเข้าใส่หัวกะ มันเป๋นหมวกใบต๋าลนะนะ หมวกปีกเนี่ย หมวกปีก หมวกใบต๋าลน่ะ โอ้ย เจ้ามันนี่กะ เจ้ามันก็เปิดอะกะ ไอ้หมอใส่หมวกก็โล่นตั๋วเปิ้นนี่ หมอใส่หมวกก็โล่นตั๋วเปิ้นนะ มันก่อนหน้า ก่อนนะ เรื่องเมื่อก่อนเนี่ย มันจะมีอะหยัง บ่าวเอี่ยวสาวนี่ บ่าวเอี่ยวสาวเนี่ย มันจะมีหมดอะ เก็บตกกั๋น ขาปิ๊กมาลักหน่อเปิ้น ลักบ่าเต้าเปิ้นกะ ลักบ่าแตงเปิ้นกะ ท้ายไปลัก ผลสุดท้ายลักไก่เปิ้นมา ไก่เปิ้นมา หมอไปตวยเนาะ หมอไปตวยกับ อะหยังมาจอก จอก จอก เมา เอาใส่อกมันนี่หรอ ใส่อกเสื้อมัน เอาไก่ใส่อกเสื้อมันเนาะ นี่ ไก่เนี่ย พอมันได้อุ่นแล้วมันก็บ่ว่ากำใดแล้ว มันจะฮ้องจะหยัง จ๊อก จ๊อก อันเนี้ยว่าไก่ตี้ไหน เออ ใช่ อันยังบ่าเดี่ยวนี่ ไก่ตี้ไหนมาจ๊อก จ๊อก จ๊อกนี่ เอามาเยอะ บ่กล้าไปเอี่ยวสาวบ้านนั้นน่ะ ตึงบ่ไปเอี่ยวสาวบ้านนั้นน่ะ กั๋วเปิ้นเอาหัว ถ้าลักไก่เปิ้นมาน่าซื่ออะ อันไก่น่ะมันอยู่อกเสื้อเนาะ มันใจ้ม่วน แต่มันอยู่ในอกเปิ้นน่ะ จ๊อก จ๊อก เจ้า อู้กั๋นยืดยาว เที่ยงคืนแล้วเนาะ ฮะ แป๊บเดียวจะเที่ยงคืนแล้ว โอ้ เที่ยงคืนแล้วนะ แหม โอ้ เว้ยน้องครับ วันนี้บ่ตันได้มึง แต่วันนี้แต่ วันนี้ โอ้ โอ้ จะเตี้ยงแต่กว่า อันนี้ ลืมบ่ได้เนี่ย อ๋อ ปลาค่อเนี่ยจ้ะ เมาเล่นกั๋น อู้เล่นกั๋น เอาสักข้อเหรอ 11 โมง 58 แล้วครับ เอาสักข้อเนาะ ก็ได้ ก็ได้ ใหญ่กว่าหางกางกิ่ว เยี่ยวขิว ไข่กินลำ เดี๋ยว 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 อะไรก่อ ใหญ่กว่าหางกางกิ่ว เยี่ยวขิว ไข่กินลำ เยี่ยวขิว ไข่กินลำ ไข่ ไข่ครับ ไข่กินลำ อยู่ยอดไม้ อ๋อ ตั๋วแดงๆ หน่อ ตั๋วแดงๆ หน่อ อยู่ยอดไม้ หน่อไม้ ตั๋วแดง ๆ เอ๊ะ มดส้ม ถูกต้อง มดส้ม เออ อ๋อ เยี่ยวมันกิ่ว ไข่กิ๋นลำ อ๋อ เจ้าเฮ้ย ครับผม มดส้ม เอา อำลาเนาะครับผม มา ไอ้หนุ่ยมาลา พี่พรมาลา ยังบ่รับเตื้อเจ้า เจ้า อันนี้ไหม ก็ผิดเนี่ย ผมก็แต่ง เจ้า เออ เดียวกันเอา เจ้าจะหมดเวลาแล้ว ลาละ เนาะ ตาเหียดหลวงตา เปิ้นจะลา อะไรอ่ะ หลวงตา เจ้า เอาสายไหนก่อน อาจารย์สมัครเจ้า โอ้โห แม่จันติ๊บโน่นหลับแล้ว บ่ได้หลับเตื้อเจ้า ฟังแล้วเปิ้นก็เจ้าเจ้าเจ้าอยู่เจ้า เมาคุ้งเข้าหัวตวยเปิ้นก้า เข้าหัวเปิ้นอยู่เจ้า นมัสการท่านเอาเล่านะเจ้า อาจารย์เล่าท่านแน่เจ้า ครับ แม่จันติ๊บ เจ้า ครับ วันนี้นั่งไหมเลยเจ้า วัดศรีนรีเลยเจ้า เจเจ เจ้า มีเจเจเลย เจนอนหลับดีๆ นะเจเจ ครับ ขอบคุณหลายๆ ครับ ขอบคุณแม่จันติ๊บนักๆ เด้อ ขอบคุณเด้อ สายสกุลเข้ามาเนาะ โอ้ เจ้า เจ้า ไหมค่ำคืนนี้ ขอให้ทุกท่านหลับดีฝันดี มีเงินใจ๊โดยบ่ขาดมือนะเจ้า เจ้า โอ้ วันนี้อู้กั๋นเพลินไปเนาะ ตั้งแต่แขวงมะปรางจะเถิงมะปราง ตังเชียงดาวปู๊นนะ ก็ว่า เอ๊ะ อะหยัง แขวงมะปรางจะอู้เถิงเรื่องฝาง แต่ว่านะ ยิ่งดีไปเถิงยงชิดแก่นมะไข่ห่านนั่นน่ะค่ะ โอ้โห มีใครอยู่อะ โอ้ วันนี้คลายเครียดได้นักขนาดนั้นเนาะ จ้า จื้อมันนะ เออ เจ้า รายก๋านใผมันต้องบ่เป๋นผาบี้เต้ารายก๋านเนี่ย เออ ถ้าฟังปี้ก็ว่า เอ๊ะ หยังมีแหมผา ผา เป๋นผลไม้อะ เอามา เออ เปิ้นกึ๊ดว่าผักปังเป๋นผาง เป๋นฟางเนาะ บ่ใจ้หวา ผางส้ม เข้าใจ๋ผิดนะ เนี่ย กำมู่ของเฮานี่นะ มันสามารถคิดได้เหมือนกั๋นนะ จ้า วันนี้ถ้าพอจะหลับนี่เนาะ สุดยอด พอแหมตี 1 พอเนาะ น้องไหม จ้า ยิ่งถ้าเฮาใค่หัวนะ มันจะบ่หลับเลยว่ะ ใจ้แล้วจ้า จ้า วันนี้ก็คงได้หลับดีฝันดีกั๋นกู้คู่กู้คนนะเนาะเจ้า เจ้า ตี้ตรวจนะ คงได้รางวัลใหญ่ๆ กั๋นสักคนนะเนาะ เจ้า นะ นะเจ้า เจ้า ขอบคุณ เจ้า ขอกราบไหว้สาพระอาจารย์ท่านพระครูสมุห์วิศวัตร ปรกิจโจ ผู้อำนวยการสถานีเจ้า กราบไหว้สาท่านสมัครเจ้า เจริญพร กราบไหว้สาลูกเณรอาราธเจ้า สวัสดีน้องไหมเจ้า ธรรมะคลายเครียดทุกท่านนะเจ้า และตี้ลืมบ่ได้คือ เจเจ สุดหล่อเนาะเจ้า หลับดีฝันดีเนาะ เจเจเจ้า ครับ ขอบคุณครับ ขอบคุณหลายๆ ครับ เจ้า สวัสดีเจ้า กำนันหนุ่ยเข้ามาเลย อดใค่หัว อด ท่านกัน พัดกัน อาจารย์ครับ อาจารย์สมัครครับผม เจริญพร ครับ ครับ ลุงหนุ่ย ครับ อาจารย์นิพนธ์นะครับ อาจารย์มะปรางเลยนะครับ พี่สมัยนะครับ เจเจเลยนะครับ ครับ ขอบคุณกำนันหนุ่ยนะครับครู ครับ มาคอยแชร์ทุกท่านนะครับ หลับดีฝันดีนะครับ ครับ เจ้า นี่หมออีกทีหน่อย ผู้ช่วยเฮาหายแต่ผู้ช่วยนึกเขาอะ ผู้ช่วยนึก ฝนตกฟ้า ไอ้เมื่อย มาเมื่อย ไอ้หูนะ หูมันตวบแล้วค่ะ ถ้าไปเมื่อยวางก็หูมันตวบ ป้าก็เล่าขวัญม่วน ยิ่งแต่ตั้งลักฟังนะ ไอ้นึกนี่นะ ลักฟังชัดดี เออ เฮาก็ลืมเอาจื้อมาประกาศ เดี๋ยววันพูกก็มาเนาะ จื้อเปิ้นพร้อมมาแล้ว เจ้า สะสมสตางค์ ต่อไปเป๋นใผจะลาก่อน เจเจ ครับ ผมขอลาไปก่อนนะครับ วันพูกก็เจอกั๋นใหม่เนาะ ขออาจ๋ารย์กิจโจเฮาลาไปก่อนนะครับ อาจ๋ารย์สุวัฒน์เฮาเหมือนกั๋นนะครับ ตุ๊ปี้สมัครเฮาเหมือนกั๋นนะครับ เจริญพร หนุ่มเจเจ ครับ โต๊ะ ตุ๊ปี้หนุ่มเฮาเหมือนกั๋นนะครับ ผมขอลาไปเหมือนกั๋นนะครับ หนานข้อมูลเฮาเหมือนกั๋นนะครับ หนานข้อมูลเหมือนกั๋นเนาะ ปี้หนานข้อมูลเฮาเหมือนกั๋นเนาะ ผมขอลาไปก่อนเนาะ ครับ ปี้ฮิตสมัยเฮาเหมือนกั๋นนะครับ เจ้า เณรรักเฮาเหมือนกั๋นนะครับ อ้าว สวัสดี เณรรักกับตุ๊ลุงนวลเนาะ สวัสดีเนาะ ครับ ลาไปก่อนเน่อ ตุ๊ลุงนวล โอ้ หลับดีฝันดีเน่อ ครับ ป้อช่วยนึกเฮาเหมือนกั๋นนะครับ ผมขอลาไปก่อนนะครับ กำนันหนุ่ยเฮาเหมือนกั๋นนะครับ บ่บอกลาป้อหลวงหนานไง ป้อหลวงหนานคนรูปหล่อเฮาเหมือนกั๋นนะครับ หวัดดีเน่อ ครับ ผมขอ อ้ายพงษ์ป่าซางเฮาเหมือนกั๋นนะครับ ผมขอลาไปก่อนนะครับ อ้ายพงษ์ป่าซาง แป๊บเดียวนี่นะ ผมขอลาไปก่อนนะครับ อ้ายพงษ์ป่าซางเนาะ ผมขอลาไปก่อนเน่อ กู๊ดไนท์เน่อ ป้อหลวงหนาน โอ้ หวัดดี กู๊ดไนท์ ซ้ำเน่อ โอ้ ก็ธรรมดาเน่อ กู๊ดไนท์นะ ครับ เอาปี้ได้เลยครับ คุณจ๋า สำเนียงมากค่ะ มาเถิงสุดท้ายแห่งเวล่ำเวลา ท่ามกลางบรรยากาศสายฝนโปรยปรายลงมา เป๋นเวลาเตี้ยงคืนกว่า วันนี้ รายการธรรมะคลายเครียดได้ดำเนินรายการมาเป๋นช่วงสุดท้าย ก่อนตี้จะจากไป ขอหื้อทุกท่านอย่าวิตกกังวล ถึงแม้ว่าโรคโควิดมันจะเข้ามา เฮาก็เอาธรรมะเข้าข่ม เอาธรรมะเป๋นฝ่ายจ้วย เฮาก็จะได้มีความสุขความเจริญ อย่างรายการของเฮาเนี่ย รายการธรรมะคลายเครียด เฮาอู้กั๋นไปอู้ไป เฮาก็ลืม เฮาบ่ต้องไปถามหา เนาะ ศรัทธาญาติโยมอยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋น ท้ายที่สุดนี้ เกล้ากระผมขอขอบคุณท่านอาจารย์ ท่านพระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 ตี้เอื้อเฟื้อเวลาหื้อรายการธรรมะคลายเครียด ได้จัดตลอดทั้งวันเสาร์วันอาทิตย์ ขอขอบคุณท่านอาจารย์สมัคร ญาณสีโล ครับผม แล้วก็ขอขอบคุณครูบาอาจารย์พระสงฆ์องค์เจ้า ตี้ต้านได้เปิดเครื่องฮับฟังอยู่ตางบ้าน ตี้ขาดบ่ได้ผู้ดำเนินรายการเสียงหวานๆ ของเฮา โยมปี้พิสมัย บ่ใจ้ตางบ้านก้า ตางวัดก้า ผู้ดำเนินรายการเสียงหวานๆ ของเฮาก็คือปี้พิสมัยของเฮาตี้ได้ดำเนินรายการมาตั้งแต่ 3 ทุ่มมาจนถึงบัดนี้ ขอขอบคุณนักๆ แล้วก็ขอศรัทธาญาติโยมเฮาอยู่ดีมีสุขเน่อ วันพูก คืนวันพูกนี้ 3 ทุ่มถึงเตี้ยงคืนเหมือนเดิม แต่ว่าอาตมาจะเข้ามาหลัง 4 ทุ่ม อาตมาจะเข้ามา 4 ทุ่ม อาตมาจะเข้ามา เพราะวันพูกนี้ เจเหรอ เจเข้ากี่โมง เจเจก็เข้า 4 ทุ่มเหมือนกั๋น เพราะเจเจจะได้คุมเสียงหื้อครูบาอาจารย์เนาะ เจ้า เจเจกับอาตมาก็เข้ามาหลัง ก็ส่งสัญญาณมาตางสามเณรเอาละก็แล้วกั๋นเนาะ ครับ วันนี้ขอหื้อศรัทธาอยู่ดีมีสุขกั๋นเน่อ เน้น เดี๋ยวก้อยหลังไมค์เจ๊ เดี๋ยวกั๋น ครับ ขอหื้อศรัทธาญาติโยมเฮาอยู่ดีมีสุข ตื่นมาสดใส อายุมั่นยืนยาวเน่อ ศรัทธาญาติโยม อาตมาลาไปก่อน อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร สาธุ ต่อไปเป๋นท่านสมัครเจ้า มาตา มิตตัง สเก คเล มารดาเป็นมิตรในเรือนตน ขอกราบนมัสการและขอเจริญพร เจ้า สำหรับค่ำคืนนี้ขอบคุณคุณผู้ฟังทุกเสียงทุกสาย ตี้มาจ้วยกั๋นจัดรายการธรรมะคลายเครียดของเฮานะเจ้า ขอบคุณ ระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย สำหรับข้าเจ้าพิสมัย สุริโยดร จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริมเจ้า เฮาจะมาพบปะกั๋นใหม่ 3 ทุ่มเถิงเตี้ยงคืนเจ้า วันพรุ่งนี้นะเจ้า อย่าลืมติดตามกั๋นต่อไป สำหรับวันนี้ ลาคุณผู้ฟังไปก่อน โชคดีเหมือนกั๋นทุกคน สวัสดีเจ้า ชะตาฟ้า หรือบารมีชักนำ ถึงอยู่แสนไกลล้ำ พระธรรมไม่มีหมองไหม้ ฟ้าเพียงดินยังทวินฝันใฝ่ เข้าดงขมิ้นเมื่อใด อิ่มอกอิ่มใจเสมอ สายทางคนดี ใจน้อมอธิษฐานบารมี สิ่งดีที่ได้พบเจอ เห็นชายผ้าเหลืองทุกๆ วันฝันเพ้อ อยากบวชจริงเออ ละเมอเข้าวัดบ้าน คงเป็นบุญที่เคยเป็นทุนสร้างมา รักผ้าเหลืองดังว่า ปรารถนายึดมั่น อยากบวชทุกที ผ้าเหลืองผืนนี้ผูกพัน อยู่ในใจทุกวัน ใฝ่ฝันถึงผ้าเหลือง กายวาจาใจ สัญญาว่าไม่เสื่อมคลาย หัวใจมุ่งหมายเนืองๆ ไม่มีอะไรมากั้นให้ขุ่นเคือง ศรัทธาผ้าเหลือง บวชเป็นเรื่องใหญ่เร้า วันรอคอย เข้าโบสถ์ได้บวชเสียที เป็นคนสุขเต็มที่ ตามรอยความดีพระพุทธเจ้า ไม่ลืมบุญคุณพ่อแม่การุณเลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พ่อเราแม่เราศรัทธา สุขใจจริงๆ เป็นชายแต่หัวใจสิงห์ พูดจริงทำจริงทุกครา ทุกคืนทุกวัน ผ้าเหลืองพันผูกกายา โอ้หนอวาสนา พระธรรมนำพาชีวิต วันรอคอย เข้าโบสถ์ได้บวชเสียที เป็นคนสุขเต็มที่ ตามรอยความดีพระพุทธเจ้า ไม่ลืมบุญคุณพ่อแม่การุณเลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พ่อเราแม่เราศรัทธา สุขใจจริงๆ เป็นชายแต่หัวใจสิงห์ พูดจริงทำจริงทุกครา ทุกคืนทุกวัน ผ้าเหลืองพันผูกกายา โอ้หนอวาสนา พระธรรม ำพาชีวิต ดอกบัวดอกหนึ่ง ตรึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เรา